সম্মানিত হাজিরিন, কারবালার এই ট্রাজেডিটা মূলত কি এই ময়দানর মাঝে শুরু আর ময়দানই শেষ? আল্লাহর ওয়াস্তে আপনারা জবাব দেউক্কা, আমার কথা বুঝা যায় না? মাত বুঝা যায় তো? একটু জবাব দিতে। কারবালার এই ট্রাজেডি বা এই ঘটনাটা কি এই ময়দানো শুরু, ময়দানো শেষ? জি না। কারবালার ঘটনার উৎপত্তিটা অনেক পিছনে। কারবালার ঘটনার উৎপত্তিটা অনেকটা পিছনে। আপনারা জানইন, দুনিয়ার সভ্যতার শুরু তনে শেষ নি? এই জমিনর মাঝে মানুষ যতদিন ধরি বাস করে, প্রত্যেক যুগেও মানুষর চলাফিরার ধরন আছিল ভিন্ন ভিন্ন। বিশেষ করি মানুষ একসময় দুনিয়ার জমিনো, আরবর জমিনর মানুষ চলাফিরা করতো গোত্র বা নেতা অকলর অনুসরণ করতো। এক এক গোষ্ঠীত এক এক মুরব্বী, এক এক গোত্রত এক এক মুরব্বী, এরারে অনুসরণ করিয়া এরা যেভাবে চালাইতো মানুষ ওভাবেই চলতো। বিশেষ করি আরবর কথা। ইসলামর ইতিহাস পড়লে আমরা দেখি, রহমতুল্লিল আলামিন নবী কামলিওয়ালা যখন এই দুনিয়ার জমিনো তশরিফ আনলা, আল্লাহর হাবিবর মক্কি জিন্দেগি শেষ করিয়া মাদানী জিন্দেগি তথা মদিনা মুনাওয়ারাত যখন রাসূলে পাক সাল্লাল্লাহু আলাইহি সাল্লাম তশরিফ নিলা, আল্লাহর খাস মেহেরবানি দয়াল নবী পাক সাল্লাল্লাহু আলাইহি সাল্লাম মদিনাত যাওয়ার বাদে রাসূলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর দ্বারা আল্লায় এই জমিনর মাঝে একটা পূর্ণ ইসলামী রাষ্ট্র দান করলা। সুবহানাল্লাহ। নবীজির মাধ্যমে একটা ইসলামী রাষ্ট্র আল্লায় তৈরি করলা। সুবহানাল্লাহ। আর এই রাষ্ট্রর প্রধান অইলা নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। লিখিত কোনো সংবিধান আমার অধমর জানা মতো নবী পাক সাল্লাল্লাহু আলাইহি সাল্লাম রাষ্ট্রপ্রধান অওয়ার আগ পর্যন্ত লিখিত কোনো সংবিধানর দ্বারা জমিনো মানুষে শাসন করছে না। অলিখিত ব্যক্তিগত সংবিধান দিয়া, নিজর ক্ষমতা দিয়া মানষে সমাজো চালাইছে। কিন্তু রহমতুল্লিল আলামিন মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম ইসলামর ক্ষমতাত আসীন অওয়ার বাদে, অর্থাৎ দয়াল নবীজি ইসলামর ক্ষমতা নিয়া যখন এই জমিনর মাঝে আল্লাহর হাবিবর মাধ্যমে ইসলামী একটা রাষ্ট্র তৈরি অইলো, এই রাষ্ট্রপ্রধান নবী অওয়ার বাদে সর্বপ্রথম লিখিত একটা সংবিধান নবীর দ্বারা এই জমিনো রচনা অইলো। জোরে কইন সুবহানাল্লাহ। যে লিখিত সংবিধানর নামরে আমরা ইসলামর ইতিহাসো পাই মদিনার সনদ নাম। আল্লাহর ওয়াস্তে বুঝিয়া থাকলে জবাব দেউক্কা, এই সংবিধানর নাম কিতা পাই? মদিনার সনদ। এই মদিনার সনদ নামক এই সংবিধান দ্বারা এত সুন্দর একটা রাষ্ট্র পরিচালনার ধারা আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি সাল্লামর মাধ্যমে শুরু অইছে। সুবহানাল্লাহ। আমরার দেশো আমরা প্রায় রাজনীতিবিদ অকলর মুখে একটা কথা হুনি, যে কথাটা অইলো গণতন্ত্র। শিক্ষিত সমাজ আছইন, আপনারা বুঝরা আশা করি। গণতন্ত্র শব্দটা কিতা? আমরা জানি যে একটা অইলো রাজতন্ত্র, একটা অইলো গণতন্ত্র। সৌদি, বাহরাইন, দুবাইত আমার জানা মতো ইতা দেশ অকলো চলে রাজতন্ত্র। জি, ভারত, বাংলাদেশ বা আরো বিভিন্ন দেশো চলে গণতন্ত্র। অর্থাৎ মানুষে মনর ইচ্ছায়, নিজর চাহিদায় নিজে বাছিয়া যারারে মনোনীত করিয়া প্রেসিডেন্টর আসনো আসীন করে, অকটা অইলো খুলা মনে যারা নিজর মন তনে ইচ্ছা করিয়া যারে ইচ্ছা করে এনরে প্রেসিডেন্ট বানায়, গণতন্ত্র। আদৌকা সাব, এই গণতন্ত্রর মূল ধারাটা যদি আমরা যাইতে দেখবা, সর্বপ্রথম ইটা রচনা করছইন আমার নবীজি। জোরে কইন সুবহানাল্লাহ। একটু বড় করি কউক্কা সুবহানাল্লাহ। কারণ আমরা নবীজির জমিন মদিনার রাষ্ট্র পরিচালনা দেখলে দেখি, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি সাল্লাম দুনিয়াই তনে বিদায় নেওয়ার বাদে নবীজি দুনিয়াত থাকা অবস্থায়ও আল্লাহর হাবিবে কেউরে ব্যক্তিগতভাবে, নবী পাক সাল্লাল্লাহু আলাইহি সাল্লামে নিজে কেউরে সমাজ আসীন করিয়া গেছইন না, কেউরে ক্ষমতাত বুয়াইয়া গেছইন না। নবীজি এমনভাবে মানুষ অকল আল্লাহর দ্বীনর উপরে রাখিয়া গেছইন, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি সাল্লাম দুনিয়াইতনে বিদায় নেওয়ার বাদে সৃষ্টির শ্রেষ্ঠ মানুষরে মানুষে নির্বাচিত করিয়া ইসলামর শাসক বানাইছে। জুরে কইন সুবহানাল্লাহ। আশা করি মনে হয় আমার ই কথাখান পরিষ্কার অইছে। দয়া করি মাতো, তাই ই কথাখান কিতা অইছে? পরিষ্কার যদি অইয়া থাকে, তো ইখান আমরা বুঝতে পারছি যে হযরতে সাইয়্যিদুনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু যে ইসলামর খলিফা অইছলা, ই খলিফা অওয়াটা কি তাইন ব্যক্তিগত ক্ষমতায় অইছইন, না তানরে কেউ বুয়াই লইছে, না সবে তানরে ইচ্ছা করি অউ জাগাত নিয়া বুয়াইছে? মাশাআল্লাহ, সবে তানরে, সবে তান আতো বয়ত করিয়া খুশি মনে তানরে অউ আসনো নিয়া খলিফার আসনো বুয়াইছে। জুরে কইন সুবহানাল্লাহ। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু দুনিয়াইতনে বিদায় নেওয়ার আগেও কেউরে তাইন এই আসনো বুয়াইয়া যাইন না। তাইন বিদায় নেওয়ার বাদে এই জমিনর মাঝে হযরতে সাইয়্যিদুনা উমর রাদিয়াল্লাহু তাআলা আনহুরে মুসলমান অকলে, নবীর সাহাবী অকলে, তখনকুর মুসলমান অকলে সম্মানী ব্যক্তি জানিয়া, সর্বাধিক তনে যোগ্য জানিয়া হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু ইসলামর ক্ষমতাত বুয়াইছইন। সুবহানাল্লাহ। মূল ধারা যে হযরত উমর রাদিয়াল্লাহু তাআলা আনহু দুনিয়াইতনে বিদায় নেওয়ার বাদে হযরত উসমান রাদিয়াল্লাহু তাআলা আনহুর ব্যাপারে একই ধারা। আল্লাহর মেহেরবানি, কারবালার এই ট্রাজেডি বা এই ঘটনাটা যে শুরু অইতো, বা কারবালার এই ঘটনাটা যে এই পর্যন্ত অইয়া কিয়ামত পর্যন্ত স্মরণীয় অইয়া থাকবো, এর পিছনে যথেষ্ট কারণ। সবচেয়ে বড় একটা কারণ অই যায়, এই ঘটনারে কেন্দ্র করিয়া মানুষ দুই দলে বিভক্ত অই যায়। আল্লাহর ওয়াস্তে বুঝিয়া থাকলে জবাব দেউক্কা, কারবালার ঘটনারে কেন্দ্র করিয়া মানুষ কয় দলে বিভক্ত অইছে? এক দল অইছে ইয়াজিদি পক্ষর মানুষ, আর এক দল অইছে হযরত ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু পক্ষর মানুষ। এতে আমরা খুনাখুনি অনেক সময় কই ইয়াজিদি মুসলমান আর হুসাইনি মুসলমান। দয়া করি মাতুক্কা, অলা নায়নি কথা? ইখানর সারাংশ অইলো, একগুরু মানুষে এজিদর প্রতি মহব্বত রাখে, এজিদরে বালা পায়, এজিদর অনুসরণ করতো চায়। আর আমরার মতো কিছু হতভাগা অকল আছি, এরা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুরে মহব্বত করি, আমরার মন প্রাণ, আমরার জান প্রাণ উজাড় করি আল্লাহর হাবিবর আওলাদরে আমরা ভালোবাসি, ঠিক নি না? ঠিক না? যদি এমন অইয়া থাকে, তাইলে আমরা পাইলাম কারবালা তনে মানুষ কয় ভাগে বিভক্ত অইছে? দুই ভাগে বিভক্ত অইছে। অথচ দুইগুরুর দাবি মুসলমান। এজিদর মুসলমানি যেরা আছিল, এজিদর দলে যেরা আছিল, এরাও তো মুসলমান আছে। দয়া করি মাতুক্কা, এরাও কিতা আছে? মুসলমান আছে। কিন্তু মনো রাখার বিষয় দেখতে অইলে ইটা খুব গুরুত্বপূর্ণ বিষয়। উম্মতে মুহাম্মদীর মাঝে কাফির আর মুমিন খালি শেষ নায়, আরেকটা মাঝেদি দল রইগেছে, ইটার নাম অইলো মুনাফিক। আল্লাহর ওয়াস্তে জবাব দেউক্কা, ইটার নাম কিতা? আপনে কইতা পারেন বুলে, আব্দুল আহাদে মনে অয় জুরে কেউর কান্দো মুনাফিক দাঁড়িয়ে যাইছে, জি না। আল্লায় নিজেও মুনাফিকর আলোচনা করছে। আছে না? আল্লায় নিজেও মুনাফিকর আলোচনা করছইন, "إن المنافقين في الدرك الأسفل من النار।" মুনাফিক অকলর স্থান অইবো একেবারে দুজখর নিকৃষ্ট তনে নিকৃষ্ট স্থান। নাউজুবিল্লাহ। সবচেয়ে নিম্ন স্থান। সম্মানিত হাজিরিন, উসমান রাদিয়াল্লাহু তাআলা আনহু ইসলামর খলিফাত আসীন অওয়ার সাথে সাথে মুনাফিক অকলর মাঝে এক দল বার অইগেলো। বাহ্যিক সুরতে তারা নামাজি, তারার লেবাস মুসলমান। তারা নামাজও পড়ে, লেবাসও মুসলমানি, প্রত্যেকটা কাজর মাঝে পরহেজগারিতা, কিন্তু ভিতরগত দিক তনে তারা নবীর সাহাবী অকলরে কুনু সময়ে সুন্দরে চলতে তারার বালা লাগে না। যে কারণে অনেক আগ তনে চাইছিল তারা বিভ্রান্তি সৃষ্টি করতো, সুযোগে দিছে না। কারণ হযরত সাইয়্যিদুনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু যে সময় ইসলামর ক্ষমতাত খলিফা, তখন উমর রাদিয়াল্লাহু তাআলা আনহু ডাইন দিকে আছইন। উমর রাদিয়াল্লাহু তাআলা আনহু এমন এক ব্যক্তি আছলা, যেইন সত্য মিথ্যার পার্থক্যকারী, তানরে ফারুক কওয়া অইছে। এইন এমন গরম মানুষ আছলা যে মুনাফিক অকলে ডরাইয়া হযরত উমরর সামনে কুনু জাতর উল্টাপাল্টা করতে চাইছে না। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর ওফাতর বাদে উমর রাদিয়াল্লাহু তাআলা আনহু যে সময় ক্ষমতাত, তখন তানরে সরাসরি দেখিয়া তারা কিচ্ছু শেভ করতো পারছে না। যে সময় উমর রাদিয়াল্লাহু তাআলা আনহু দুনিয়া তনে বিদায় নেনগি, তখন হযরত উসমান রাদিয়াল্লাহু তাআলা আনহুর মতো একজন সরল প্রাণ মুসলমান, জলিলুল কদর সাহাবী, নবীজির একজন প্রিয় মানুষ, হযরত উসমান রাদিয়াল্লাহু তাআলা আনহু এত ভালো একজন মানুষ আছলা, যে কারণে তানরে তারা শেভ করার লাগি বউত চেষ্টা করিয়া, একটা সুযোগ বুঝিয়া, বিশেষ করি মদিনা মুনাওয়ারা তনে হজর মৌসুমে যে সময় মানুষ মক্কাত আইছিল হজর লাগি, এই সময়টারে কাজো লাগাইয়া মুনাফিক অকলে অতর্কিতভাবে একটা আন্দোলন শুরু করলো, যে আন্দোলনটাই অইলো যে উসমানরে আমরা ইসলামর খলিফা হিসাবে মানতে চাই না। নাউজুবিল্লাহ। অনেক লম্বা কথা, কেনে চায় না, কিতার লাগি চায় না, আমি ইবায় যাইরাম না। সুজা কইলাম যে তান বিরুদ্ধে একটা আন্দোলন গড়িয়া উঠে। কইতে পারি আমরা যে বিদ্রোহী অকল তান বিরুদ্ধে আন্দোলন শুরু করছে। এই মুনাফিক অকলে যখন বিদ্রোহ করিয়া আন্দোলন শুরু করছে, বিশেষ করি সুযোগটারে কাজো লাগাইছে যে মক্কাত অধিকাংশ মদিনার মুসলমান অকল তখন মক্কাত হজর লাগি। মক্কাত কিতার লাগি? হজর লাগি। তুলনামূলক মদিনা মুনাওয়ারাত যেরা নবী সাল্লাল্লাহু আলাইহি সাল্লামর সাহাবী হযরত উসমান রাদিয়াল্লাহু তাআলা আনহুরে দেখাশুনা করতা বা যারা তান খান্দাত থাকতা, অধিকাংশ এই সময় মক্কাত হজো, যে কারণে এই সুযোগটারে কাজো লাগাইয়া এই আন্দোলনরে খুব কম দিনর ভিতরে তারা গরম করিয়া হযরত উসমান রাদিয়াল্লাহু তাআলা আনহুর বাড়ির চতুর্দিকে তারা ঘেরাও করিয়া গৃহবন্দী করে। আশা করি মনে হয় আমার কথা আনাইন বুঝা যার। দয়া করি বুঝতে অইবো সাব অকল, আর নাইলে এই বেকার চিল্লানি আমার জানো ধরাই আর আপনারা এই কষ্ট করি বওয়ার কুনু লাভ নাই। আমার অনুরোধ থাকবো, যদি কুনুদিন কেউ জিকায় যে হযরত উসমান রাদিয়াল্লাহু তাআলা আনহু কেনে হত্যা করা অইলো, কিতার লাগি হত্যা করা অইলো, আর এই হত্যার মধ্য দিয়া কিতার সূত্রপাত অইলো, কতখান গড়াইলো, আশা করি কিছুটা অইলেও আপনারা কইতে পারবা। ফেতনার যুগ তো ভাই, আল্লার ওয়াস্তে মাতউক্কা, ফেতনার যুগ নায়নি? বালা কামো যত বেজাল। আপনে কারবালা দিবস পালন কররা, আজকে আপনারা মহল্লার মানষে লাখো টেকা, হাজারো টেকা খরচ করিয়া, মেহনত করিয়া কারবালা দিবস পালন কররা, আর অউ বেটা চার দোকানো বইয়া মাতের, কর খাইয়া কাম নাই, অউ দেখো বেদাতি অকলে আরম্ভ করেছে। ঠিক নি না? ঠিক না? তার গেছে একটা বিজালা আরম্ভ অইছে। তার এমন অ্যালার্জি শুরু অইছে, বুঝা যায় সারা শরীলো তুরতুরি করে। ইটা বুঝার দরকার। আগে আমি কইছি, কারবালার ময়দান তনে মানুষ দুই পথে পথ দিছে। এক গুরু হুসাইনি মুসলমান, এক গুরু এজিদি মুসলমান, এক গুরু নবীর উম্মতর মাঝে সত্যিকার অর্থে আশিকে রসুল অইবো, আর এক গুরু নবীর উম্মত দাবি করবো কিন্তু এজিদর পাগল। ঠিক নি না? ঠিক না? আল্লায় আমরারে কবুল করতা, আমরা কিয়ামতর ময়দানো ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর কাফেলাত, নবীজির কাফেলাত যেন আল্লায় আমরারে কবুল করইন, কউক্কা আমিন। হযরত উসমান রাদিয়াল্লাহু তাআলা আনহুরে গৃহবন্দী করি এমন ভাবে তানরে অবরুদ্ধ করা অইলো, তান ঘরর ভিতরে বাহির তনে কুনু খাদ্য পানি যাইবার সুযোগ নাই। আপনে যত বড় প্রভাবশালী মানুষ থাকউক্কা, আপনার ঘরো খানি পানির একটা পরিমাণ আছে না নি সাব? মাতউক্কা, আছে না নাই? আছে তো। এক তো আরবর দেশ, খানি পানি সীমিত, যে পর্যন্ত খানি পানি আছিল, একদিন, দুই দিন, তিন দিন বাদে তো সব শেষ অইগেছে। এমন ভাবে তানরে অবরুদ্ধ করা অইছে যে ঘর তনে তানরে বারইবার কুনু সুযোগ দেওয়া অয় না। হযরতে হাসান রাদিয়াল্লাহু তাআলা আনহু, নবীজির কলিজার টুকরা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর ভাই হযরত হাসান রাদিয়াল্লাহু তাআলা আনহু হযরত উসমান রাদিয়াল্লাহু তাআলা আনহুর লগে সাক্ষাৎ করইন, দেখা করইন। এক পর্যায়ে প্রস্তাব দেইন, "ওগো নবীজির সাহাবী, আপনে হুকুম দেউক্কা, প্রয়োজনে যেরা আপনারে গৃহবন্দী করিয়া রাখছে, যেরা আপনার ঘরর চতুর্দিকে আজকে আপনারে এইভাবে দুর্ব্যবহার করার লাগি রেডি অইছে, এরার বিরুদ্ধে আমি আমার কিছু মানুষ অকল লইয়া যুদ্ধ ঘোষণা দেই।" হযরত উসমান রাদিয়াল্লাহু তাআলা আনহু না করইন, কইন, "না, কুনু সময় যুদ্ধত যাইন না জানো, আল্লার ওয়াস্তে আপনারা তরোয়াল ধরইন না জানো, কারণ আমি চাই না আমার কারণে মদিনা মুনাওয়ারার মুসলমানে মুসলমানর রক্ত ঝরাক, নবীজির পবিত্র মদিনা শরীফ রক্তপাত অউক, ইটা আমি কুনু সময় চাই না। প্রয়োজনে আল্লায় আমারে যদি এই অবস্থায় দুনিয়া তনে বিদায় করিলাইন, আর যদি আল্লাহ আমার উপরে খুশি অইযাইন, তাইলে আমি অতাত আমার খুশি।" সুবহানাল্লাহ। হযরত উসমান রাদিয়াল্লাহু তাআলা আনহুরে গৃহবন্দী করিয়া এক পর্যায়ে তানরে অবরুদ্ধ করতে করতে শেষ পর্যন্ত তানরে কুরআন শরীফ তিলাওয়াত করা অবস্থায়, ফজরর নামাজ পড়িয়া কুরআন শরীফ তিলাওয়াত করা অবস্থায় বিদ্রোহী অকলে, এই মুনাফিকর গোষ্ঠী এমন ভাবে তানরে হামলা করলো, তিলাওয়াতে কুরআন, কুরআন শরীফ তিলাওয়াত করা অবস্থায় হযরত উসমান রাদিয়াল্লাহু তাআলা আনহুরে তারা হত্যা করিয়া শহীদ করলো। সুবহানাল্লাহ। আশ্চর্য লাগে এই জিনিসটা। যে হযরত উসমান রাদিয়াল্লাহু তাআলা আনহুরে শহীদ করছিল যেরা, হত্যা করলো যারা, যারা আল্লাহর নবীর সাহাবীরে এই জমিন তনে বিদায় করলো এত নির্মম ভাবে, আবার এরাও মিছিল বার করছে আগে, হযরত উসমান হত্যার বিচার চাই। আপনে আশ্চর্য অইবা, মুনাফিকর চাল বড় মারাত্মক। মাতইন না? মুনাফিকর চাল বড় মারাত্মক। আপনারা যারা ভিলেজ পলিটিক্সর লগে কিছু চলাফিরা করইন, বিশেষ করি মুরব্বি অকল, বিচার আদালতো বইলে দেখইন যেন যদি মুনাফিক টাইপর মানুষ আইয়ে, তে অনেক মুরব্বিয়ে তার বক্তব্য তো বুঝিলাইন যে অগুদেও খেলা লাগাইছে সারা। মাতইন না? অনেক মুরব্বিয়ে বুঝিলাইন, কইন যে আর কিচ্ছু নাই, ইগুরে নাচার অউ অগে। ইগুর মাত তনে বুঝা যায়, কত বইল বায় খেছে, কত বইল তো। হযরত উসমান রাদিয়াল্লাহু তাআলা আনহুরে হত্যা করার বাদে ইসলামর খলিফা নির্বাচিত করা অইলো হযরত আলী রাদিয়াল্লাহু তাআলা। আমি খুব সংক্ষেপে মাতি, আমার মূল কথা দিন। কারে খলিফা বানাইল অইলো? দয়া করি জবান খুলিয়া কউক্কা, কারে? হযরত আলী রাদিয়াল্লাহু তাআলা। আলী রাদিয়াল্লাহু তাআলা আনহু যখন ক্ষমতাত বইছইন, বওয়ার সাথে সাথে অউ যে মুনাফিক অকলে তানরে হত্যা করিল, বা, দুখ পাইলি বা রে, সুজা অইও। লড়িও না, সোনা পাখি অকল লড়িও না, নিরাই। যা হোক, রাখি। আলী রাদিয়াল্লাহু তাআলা আনহু ইসলামর খলিফা বওয়ার সাথে সাথে, খলিফা অওয়ার সাথে সাথে অউ মুনাফিক অকলে গিয়া তান গেছে প্রস্তাব লইয়া হাজির অইলো যে, "ও আলী, তুমি যখন ইসলামর খলিফা অইছো, সর্বপ্রথম আমরা তুমারে অনুরোধ করমু, তুমি উসমান হত্যার বিচার করো।" কিতা করো? হযরত উসমান হত্যার বিচার। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু তো বহুত আকলওয়ালা একজন মানুষ, সুবহানাল্লাহ। নবীজিয়ে ফরমাইন, "আনা মাদিনাতুল ইলমি ওয়া আলিয়্যু বাবু।" আমি অইলাম ইলমর শহর, আর এই শহরর দরজা অইলা আমার আলী। জুরে কইন সুবহানাল্লাহ। আল্লাহর রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু বহুত আকলমন্দ, বহুত বিচক্ষণ মানুষ। নবীজির জলিলুল কদর সাহাবী। কইলা, "বা, আমি বইছি সবে মাত্র ইসলামর খলিফা রাশিদ, সুতরাং আমারে একটু সময় দেও। বর্তমানে যে বিশৃঙ্খলা, রাষ্ট্রর যে পরিস্থিতি, সবগুলা সুন্দর করার বাদে আমি উসমান রাদিয়াল্লাহু তাআলা আনহু হত্যার বিচার করমু।" আচ্ছা, কউক্কা চাইন, কথাটা যুক্তিযুক্ত নায় নি সাব? আল্লাহ আস্তে মাতইন না কেনে? আপনে আইজকে চেয়ারম্যানির আসনো বইয়া যদি লাগি যাইন গিয়া আরো বেটার বাড়িঘর ভাঙ্গা সম্ভব অইবো নি? আপনে আইজকে মেয়র অইছইন কুলাউড়ার, কাইলকে যদি গিয়া কয়েকজনে মিলিয়া কইন যে অমুকর দোকান অগুইন অবৈধ রাস্তার উপরে আইছে, আপনে অগুইন ভাঙ্গা শুরু করউক্কা, পয়লা দিনউ প্রস্তাব। মেয়র সাবে কইবা নি, "আইও, অখন বাড়িয়া ভাঙ্গিলিমু গিয়া।" তাইন কইবা, "রে বা, হবে বইছি, আমারে কয়েকটা মাস সুযোগ দেও, আস্তে আস্তে আমি লানিত চালাই।" অলা নায় নি কথা? হযরত আলী রাদিয়াল্লাহু তাআলা আনহু কইলা, "সবে মাত্র আমি বইছি ইসলামর খলিফার আসনে, আমারে একটু সুযোগ দেও, আমি সুযোগে যে সুন্দর করার বাদে, পরিস্থিতি সুন্দর অওয়ার বাদে আমি হযরত উসমান রাদিয়াল্লাহু তাআলা আনহু হত্যার বিচার।" কিন্তু মুনাফিক অকলর উদ্দেশ্য তো ইটা না। মুনাফিক অকলর উদ্দেশ্য অইলো বিশৃঙ্খলা বাড়ানি। দয়া করি জবান খুলি কউক্কা, মুনাফিক অকলর উদ্দেশ্য কিতা? বিশৃঙ্খলা লাগে। তারা ইনো না থাকিয়া তারা গেলোগি হউ দামেস্কর কান্দাত অনেক শহর, ই শহরর গভর্নর, ই শহরর গভর্নর অইলা হযরত মুয়াবিয়া রাদিয়াল্লাহু তাআলা। দয়া করি কইবা নি সাহাবীর নাম কিতা? হযরত মুয়াবিয়া রাদিয়াল্লাহু। মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহুর গেছে গিয়া তারা অউ মুনাফিক অকলর কয়েকগু গেলো, গিয়া কইলো, "মুয়াবিয়া, আলীরে আমরা কইছলাম যে তাইন উসমান হত্যার বিচার করতা। তাইন আমরারে কইন যে বিচার অখন করতা নায়, তাইন পরিস্থিতি সুন্দর অওয়ার বাদে করবা। তে একটা জিনিস মনো রাখিও, উসমান রাদিয়াল্লাহু তাআলা আনহু অইলা তুমার বংশর মানুষ, উমাইয়া বংশীয় মানুষ, আলী রাদিয়াল্লাহু তাআলা আনহুর বংশর নায়। সুতরাং আলীয়ে কুনু সময়ও উসমান হত্যার বিচার করতা নায়। অতএব তুমার গেছে আইছি, তুমি একটা বিহিত ব্যবস্থা গ্রহণ করো।" বুঝরা নি, মুনাফিক অকলে খেলা করি লইয়া গেছে। আশা করি কউক্কা, বেজার লাগানিত না ভাঙ্গানিত গেছে? হ্যাঁ? কইতনে কারবালা আইলে একটু আপনারা বুঝার লাগি আমি পিছনর এই ইতিহাসটা কয়েক মিনিটে আনলাম। আশা করি মনে হয় বিষয়টা ক্লিয়ার অইছে। উসমান রাদিয়াল্লাহু তাআলা আনহুর হত্যার বিচারর লাগি মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহুরে ইখানো গিয়া এতটা তেজাইয়া দেওয়ার কারণ কিতা? বলে, হযরত মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু উসমান রাদিয়াল্লাহু তাআলা আনহুর বংশর মানুষ, গোত্রর মানুষ, হয়তো ইখান হুনার বাদে তান মনর মাঝে আইবো, সত্যিউ তো আলী যেহেতু খলিফা অইছইন, তাইন তো ই বিচার করা উচিত। তে কেনে তাইন বিচার করইন না, বা কিতার লাগি বিলম্ব করইন? জিকাইন হযরতে উসমান রাদিয়াল্লাহু তাআলা আনহুর বিচার আপনে কেনে করইন না? মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু আলী রাদিয়াল্লাহু তাআলা আনহুরে জিকাইন। জিকানির বাদে আলী রাদিয়াল্লাহু তাআলা আনহু একই জবাব দেইন, ভাই মুয়াবিয়া, সবেমাত্র আমি ইসলামর খলিফাত বইছি, পরিস্থিতিটা একটু শান্ত অউক, এর বাদে আমি হযরত উসমান রাদিয়াল্লাহু তাআলা আনহুর হত্যার বিচার করমু। কিন্তু মুনাফিক অকলে হযরত মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহুরে এমন ভাবে ফুরসুঙ্গি দিতে থাকে, শেষ পর্যন্ত মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু জবাব দেইন, যদি আপনে হযরত উসমানর বিচার না করইন, তাইলে আমি আপনারেও মানতাম না। তাইলে মুনাফিক অকলর যে উদ্দেশ্য আছিল, মোটামুটি বেজাল লাগাইতো লাগাই দিছে। মাতরা না? বেজাল লাগাইবার উদ্দেশ্য আছিল, লাগাইছে না লাগাইছে না? লাগাই দিছে। ইখানরে কেন্দ্র করিয়া ইবাদি উলামা হযরত অকল আছইন, জিকাইন জানো, আর এক বড় যুদ্ধ অইছে। এই যুদ্ধর নাম অইলো সিফফিনর যুদ্ধ। দয়া করি মাতুক্কা, এই যুদ্ধর নাম কিতা? হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু, মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু, দুইও দলর মাঝে, দুইও গুরুর মাঝে, মুসলমান অকলর মাঝে যুদ্ধ পর্যন্ত গড়াইছে। মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু যখন, আলী রাদিয়াল্লাহু তাআলা আনহু যখন এইভাবে রই গেলা, এক সময় কুফার মুসলমান অকল, কুফার মুসলমান অকলে মুয়াবিয়া হযরত আলী রাদিয়াল্লাহু তাআলা আনহুরে খুব সম্মান দেখাইয়া তারার দেশো এলাকাত দাওয়াত করিয়া নিয়া শেষ পর্যন্ত মুনাফিকি করিয়া হযরত আলী রাদিয়াল্লাহু তাআলা আনহুরে বড় নির্মমভাবে হত্যা করে। নাউজুবিল্লাহ। আলী রাদিয়াল্লাহু তাআলা আনহু ইন্তেকাল করার বাদে ইসলাম জগতর খলিফার দায়িত্ব নিলা হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর ছেলে ইমাম হাসান রাদিয়াল্লাহু। দয়া করি কউক্কা, কে দায়িত্ব নিলা? হযরত হাসান রাদিয়াল্লাহু, নবীজির নাতি হযরত হাসান রাদিয়াল্লাহু। ইন্না লিল্লাহ। দুরূদ শরীফ পড়উক্কা, আল্লাহুম্মা। মৌলানা সাব সামনে আইতা, মৌলানা সাব সামনে আইতা। মাওলানা মুহাম্মদ ওয়া আলা আলি। একটু মহব্বতে জুরে জুরে পড়উক্কা, আল্লাহুম্মা সাইয়্যিদিনা মাওলানা ওয়া আলা আলি। যখনই মোর মনের মাঝে চায় গো নবীজি আপনাকে, তখনই মন উড়ে যায় গো মদিনার পাক রওজাতে। আল্লাহুম্মা সাইয়্যিদিনা মাওলানা ওয়া আলা আলি সাইয়্যিদিনা। আমি যেখান মাতিছি, আশা করি কিছুটা বুঝা গেছে নি সাব। হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর ইন্তেকালর বাদে, হযরত আলী রাদিয়াল্লাহু তাআলা আনহুরে শহীদ করার বাদে ইসলামর মুসলমান অকলর দায়িত্ব কে নিলা? হযরত হাসান রাদিয়াল্লাহু। হযরত হাসান রাদিয়াল্লাহু তাআলা আনহু 6 মাস আছলা ইসলামর ক্ষমতাত, মুসলমান অকলর দায়িত্ব। কয় মাস আছলা? 6 মাস। চিন্তা করলা যে যদি আমি ইসলামর ক্ষমতা ধরিয়া রাখাত যাই, তো মুনাফিক অকলে ই ঘটনারে আরো বড় করবো, শেষ পর্যন্ত আরো ফিতনা বাড়বো। হযরত হাসান রাদিয়াল্লাহু তাআলা আনহু স্ব ইচ্ছায়, নিজর ইচ্ছায় হযরত মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহুর গেছে গিয়া ইসলামর ক্ষমতাখান তাইন দিয়া কইলা, দয়া করি আপনে ইসলাম জগতর দায়িত্বখান সমঝো। সুবহানাল্লাহ। তো মোটামুটি বেজাল শেষ অইগেছে। মাতইন না। মুনাফিক অকলর ইচ্ছা আছিল মুয়াবিয়ার গেছে যখন দায়িত্ব যাইবো, তখন মুয়াবিয়া তো ই কাম করিয়া তাইন হযরত উসমানর বিচার করবা। মাতইন না কেনে? মোটামুটি তো বিষয়টা নিরাই অইযিবার কথা। জি না। বিষয়টা নিরাই অইছে না। মুনাফিক অকলর ইচ্ছা অইলো মুসলমান অকলরে আজীবন বিশৃঙ্খলা লাগাইয়া কিভাবে ধ্বংস করা যায়। হযরত উসমান রাদিয়াল্লাহু তাআলা আনহুর হত্যার বিচারর আর তেমন মাতামাতির আর রইলো না, কিন্তু মুনাফিক অকলর ইচ্ছা অইলো আজীবনকুর লাগি হাশিমি আর উমাইয়া বংশর, অর্থাৎ রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর বংশ আর হযরতে মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহুর বংশর মাঝে, এই দ্বয় বংশ বা দ্বয় গোষ্ঠীর গোত্রর মাঝে এমন একটা ফেতনা লাগিয়া থাকউক, যে ফেতনা তনে এক সময় মুসলমান অকলর মাঝে ধ্বংস ডাকিয়া আনে। নাউজুবিল্লাহ। এই মুনাফিক অকলে চক্রান্ত করিয়া হযরতে মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু দুনিয়াত থাকা অবস্থায় যতদূর পারত তারারে তারা নিয়ন্ত্রণ করিয়া চলাফিরা করছে। তারার চেষ্টায়, তারারই চেষ্টায় মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহুর ছেলে ইয়াজিদ নামক ব্যক্তিরে এমন ভাবে তারা গড়িয়া তুলছে, যে মানুষটার চরিত্রর মাঝে, চরিত্র সম্পর্কে আমরা যখন দেখাত যাই, তখন বুঝা যায় যে এইন প্রকৃত মুসলমান আছলা নি না মুসলমান নামধারী মুনাফিক আছলা। নাউজুবিল্লাহ। আমরা কাফির, ফাসিক, মুনাফিক কিচ্ছু কইতাম না, তবে একজন মুসলমানও বিবেকর মাঝে আনতে পারে যে এজিদর চালচলনে এজিদ কোন পরিস্থিতিত আছে। হযরতে আল্লামা ইমাম শফি কাড়বি রহমতুল্লাহ আলাইহি তান কিতাবর মাঝে আনইন, এজিদে প্রকাশ্য মদ খাইছে। নাউজুবিল্লাহ। আল্লাহর ওয়াস্তে একটু জুরে কউক্কা, নাউজুবিল্লাহ। এজিদে কিতা খাইতা? মদ খাইতা। এজিদে নারীবাজি করতা। নাউজুবিল্লাহ কইতা নায়? আমি আল্লাহর ঘরো বইয়া মাতিয়ার বা সাব অকল, ব্যক্তিগত এজিদে আমার কুনু ক্ষতি করছে না যে আমি এজিদর বদনাম করি, আমি বাক্কা উপরেদি উঠি, ইলা কিচ্ছু না। আমি যেখান পাইছি, অখান কইয়ার। আমি কিতা কইতাম? ইমাম শাফি রহমতুল্লাহ আলাইহি সরাসরি এজিদরে কাফির কইছে। সরাসরি কিতা কইছে? আমরার মজহবর ইমাম সাবে ফাসিক কইছে। আর সাইয়েদুনা হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর একটা হাদিস তনে পরিষ্কার অইযায় যে ইমানদার অকলর, ইমানওয়ালা অকলর পরিচয় অইলো আহলে বয়তর লগে মহব্বত করবা, আর মুনাফিকর পরিচয় অইলো আহলে বয়তর লগে দুশমনি করবা। নাউজুবিল্লাহ। তাইলে এজিদ সম্পর্কে আপনারা যদি জানাত যাইন, এক নম্বরে দেখবা এজিদ আছলা মদখুর। এজিদ কিতা আছিল? এজিদ আছিল জিনাখুর। নাউজুবিল্লাহ। এজিদ আছিল জালিম প্রকৃতির মানুষ, যে কারণে এজিদরে সরাসরি তান বাবা হযরতে মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহুর ব্যাপারে আল্লামা শফি কাড়বিয়ে কইন যে এজিদরে সরাসরি মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহুয়ে তাইন আসনো বওয়াইয়া গেছইন না। যদিও অন্য অন্য উলামা একরাম অকলে কইন যে বওয়াইয়া গেছইন, শফি কাড়বিয়ে কইরা যে সরাসরি এজিদরে তান বাবা মুয়াবিয়ায় সরাসরি ইসলামর আসিনো বওয়াইয়া গেছইন না, তানরে সরাসরি ক্ষমতা দিয়া গেছইন না। কেনে? বলে, এইন জলিলুল কদর এক সাহাবী, মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু নবীজির একজন সাহাবী, আর খালি সাহাবী না, জলিলুল কদর সাহাবী, মর্যাদা সম্পন্ন, বিশেষ মর্যাদার অধিকারী। এইন আছলা কাতিবে ওহী, আল্লাহর হাবিবর দরবারো জিব্রাইলর মাধ্যমে আল্লায় যে ওহী পাঠাইতা, এই ওহী লেখার দায়িত্বে যে কয়েকজন সাহাবী, এর মাঝে একজন অইলা হযরতে মুয়াবিয়া রাদিয়াল্লাহু। সুবহানাল্লাহ। এই কারণে যে সময় মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু দুনিয়াত তনে বিদায় অইবার সময় আইয়ে, এজিদর সাঙ্গপাঙ্গ, এজিদর সঙ্গী সাথী অকলে গিয়া মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহুরে জিকাইছলা, "সাব, আপনে দুনিয়াত তনে যাওয়ার বাদে ইসলামর ক্ষমতা কার আতো দিয়া যাইবা? এই জগতর ক্ষমতা কার দিয়া যাইবা?" স্বাভাবিক যেরা দল করইন, মাতইন না, স্বাভাবিক যেরা দল করইন, বিএনপি কউক্কা, জামাত কউক্কা, আওয়ামী লীগ কউক্কা, জাতীয় পার্টি কউক্কা, যেই দলর সর্বোচ্চ নেতা যেইন আছইন, এইন যদি মরণাপন্ন সময় অইযায়, এইন যদি দুনিয়াত তনে যাইবার সময় অইযায়, তাইলে এইন একটা সবুজ সংকেত থাকে না নি যে আমার বাদে এনরে চেয়ারম্যান বানাইও? মাতইন না কেনে বা সাব? অলা নায়নি কথা? যেইন দলর প্রধান থাকইন, এইন দুনিয়াত তনে যাইবার সময় একটা ইঙ্গিত দিয়া যাইন যে আমার বাদে এরে প্রধান করিও। মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু এজিদর সঙ্গী অকলে গিয়া জিকাইলা, "আপনে দুনিয়াত তনে যাওয়ার বাদে কারে আমরা ইসলামর ক্ষমতা করি?" আল্লার বন্দায় একটা তালিকা করে। কিতা করে? একটা তালিকা করে। তালিকার মাঝে সাতজন মানুষর নাম লেখিয়া অউ কাগজ অখান দেখাইয়া কইন, "অউ সাতজন মানুষরে আমার পক্ষ তনে আমি নির্বাচিত করলাম। অউ সাতজনর মাঝ তনে মুসলমান অকলে যারে পছন্দ করিয়া ইসলামর ক্ষমতার চেয়ারো বওয়াই দিবো, আমার আপত্তি নাই, নিশ্চয়ই জমিন শান্তিতে চলবো।" তারা সাতজনর তালিকা পড়িয়া দেখে, এই সাতজনর ভিতরে এজিদর নাম নাই। সুবহানাল্লাহ। কেনে নাই? একটাই কারণ অইতে পারে, জানইন যে আমি নবীর সাহাবী, অউ এজিদ আমার ফুয়া, আমার ছেলে, কিন্তু এজিদর চালচলনর উপরে, এজিদর চরিত্রর উপরে আমি কুনু সময়ে এজিদরে ইসলামর ক্ষমতা দিয়া যাইতে পারি না। খণ্ডন করছইন যে বওয়াইয়া গেছইন, যেন কিছু কিছু আলিম অকলে কইছইন যে এজিদরে ক্ষমতা হযরতে মুয়াবিয়া দিয়া গেছইন, অখানরে খণ্ডন করছইন আল্লামা শফিউ কারবি একটা কথা দিয়া। যে সময় দেখলো তারা যে এজিদর সঙ্গী অকলে দেখলো যে এজিদর নামই সাতজনর তালিকার মাঝে নাই, তখন তারা ইয়ে এজিদরে কইল, "রে বা এজিদ, তুমার বাবা হযরত মুয়াবিয়া তুমার উপরে অসন্তুষ্ট, তুমি ইসলামর ক্ষমতা পাইরায় না, অর্থাৎ তুমার বাবা মারা যাওয়ার বাদে তুমারে কেউ ইসলাম জগতর প্রেসিডেন্ট হিসাবে মানতো নায়। তুমি কিতা করো, তুমার বাপরে খুশি করিয়া যুদি তান ইচ্ছা তুমি ই পদ পাইতায় চাও, তাইলে তুমারে আমরা কইয়ার সাময়িক সময়কুর লাগি, অন্ততপক্ষে তুমার বাবা যতদিন দুনিয়াত আছইন, অতদিনকুর লাগি তুমার চরিত্রর পরিবর্তন করো।" জানি না আমার কথা বুঝা গেছে কিনা। তুমি তুমার বাবা যতদিন দুনিয়াত আছইন, তান শরীরে তো বুঝা যার আর বেশি দিন দুনিয়াত না, যাইবাগি। সুতরাং তাইন দেখি লাগবা যে তুমি এক সময় খারাপ আছলা, এখন তুমি ভালা অইগেছো। যদি এমন অইযায় যে তুমার চালচলন সুন্দর অইযায়, তে হয়তো তাইন খুশি অইয়া তুমারে অউ চেয়ারো বওয়াইয়া যায়। আমার কথা বুঝা গেছে? আমার বাস্তবে উদাহরণ দিলে আরো পরিষ্কার। বেজার অইন না জানো কুনু ভাই থাকলেই ন। নির্বাচন আইলে আমরার দেশো কিছু কিছু মিয়া মানুষ অকল সাময়িক সময়কুর লাগি চেঞ্জ অয়। মাত্তা নাই। ও মাত বুঝইন না ভাই। নির্বাচন আইলে কিছু কিছু প্রার্থী অকল চেঞ্জ অয়। আল্লার 12 মাস চলছে, আজীবন চলছে এক চরিত্র লইয়া, আর এখন ভোট সামনে রাখিয়া বেটার চরিত্র দেখা যায় মাশাআল্লাহ বদলিলছে। বুঝিয়া থাকলে জবাব দেউক্কা, আসলেই কি বদলিছে, নি না স্বার্থ হাসিল করার লাগি বদলিছে? মাতইন না, একটু জুরে জবাব দেউক্কা। স্বার্থটা কিতা? ভোট পাইলিলে চাচা বাদর দিন তনে বুঝতে আমি কুন চাচা। মাতইন না, আরে বাঁচাও। সবর বেলায় নায়, অন্ততপক্ষে 100-র মাঝে 20-30 জনর বিষয় ইলা আছে না নাই? মাতউক্কা, ইলা আছে না নাই? ঠিক এজিদর ব্যাপারটা আছিল অলা। এজিদর বন্ধু বান্ধব অকলে কইল, "ও এজিদ, তুমার বাবা তুমার উপরে অসন্তুষ্ট, তুমার বাবা তুমার এই সাতজনর তালিকাত নাম রাখছইন না, সুতরাং তুমার উপরে বাবা অসন্তুষ্ট, তুমি ই জমিনো কুনু সময় ই চেয়ারর মালিক অইতায় পারতায় নায়। অতএব আমরা তুমারে কইয়ার, তুমার বাবার হাল হকিকতে তান শারীরিক অবস্থায় বুঝা যার আর বেশি দিন তাইন ই জমিনো বাঁচতা নায়, সুতরাং তুমি একটু পরিবর্তন অইযাও। এখন তুমি তুমার বাবার সামনে থাকবায়, এবাদত বন্দেগি করবায়, তসবি তাহলিল করবায়, এমন ভালা অবস্থা দেখাইবায় যাহাতে তুমার বাপ খুশি অইয়া তুমার উপরে সন্তুষ্ট অইয়া অউ চেয়ারো বইয়া।" আশা করি মনে কয় কথাখান বুঝা গেছে। এরদায় কুনু কুনু উলামা হযরত অকলে যদি কিতাবো লেখিয়া থাকইন বা কেউ যদি কইয়া থাকইন, এজিদরে বওয়াইয়া গেছইন, তে বওয়াইয়া যাওয়াটা অইতে পারে এমন যে তান বাবার সামনে গিয়া উপস্থিত সময়কুর লাগি বেটার পরিবর্তন অইয়া, পরিবর্তন অওয়ার কারণে আল্লার রসুলর সাহাবী হয়তো দেখছইন যে আমার ছেলে হয়তো খারাপ আছিল, এখন আর খারাপ নাই। ঠিক আছে? আশা করি কথাখান বুঝা গেছে। আমার ভাই, এখন যে সময় এজিদ সিংহাসনো বই গেছিল, হযরত মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু জমিন তনে বিদায় নিছে। সুবহানাল্লাহ। ইন্তেকাল করার বাদে খুব তড়িঘড়ি করিয়া, খুব তাড়াতাড়ি করিয়া হযরত মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহুরে দাফন করা অইগেলো। আর খুব তড়িঘড়ি করিয়া এজিদ কুনু মানুষর সমর্থন না লইয়া নিজত্তনেই তার বন্ধু বান্ধব অকলর পরামর্শে ইসলামর ক্ষমতা দখল করে। আমি অউ পয়লা কইয়া আইছি, খিয়াল আছে কিনা জানি না। ইসলামর ইতিহাস, আমার নবী সাল্লাল্লাহু আলাইহি সাল্লামর মাধ্যমে প্রকৃত গণতন্ত্র কারে কয়, অকটা শুরু অইছে। জনগণে যারে সমর্থন করিয়া চেয়ারো বইবো, মাতইন না? তে তো উচিত আছিল মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহুর ইন্তেকালর বাদে দুনিয়ার মুসলমানরে জমাইয়া কউক, আর প্রতিনিধি অকলরে জমাইয়া কউক, বুলে, বর্তমানে আমার বাবা মুয়াবিয়া নাই, আপনারা একজনরে নির্বাচন করউক্কা, যারে করবা আমিও তান গেছে বয়ত করমু। মাতইন না? কিন্তু ইখান না করিয়া এজিদর বন্ধু বান্ধব অকলর পরামর্শে এজিদ খুব তাড়াতাড়ি সিংহাসন দখল করিয়া বইলা। বওয়ার বাদে ঘোষণা দিলা যে আমি ইসলাম জগতর বর্তমান প্রেসিডেন্ট। এই ঘোষণাটা দেওয়ার বাদে এজিদর সঙ্গী অকলে কইলা, তুমার এই ঘোষণায় দুনিয়াত কুনু জাগাত প্রভাব নাও ফেলতে পারে, তুমার এই ঘোষণায় দুনিয়াত কুনু জাগাত হয়তো কুনু অসুবিধা নাও অইতে পারে, কিন্তু মক্কা এবং মদিনা শরীফর মুসলমানে তুমারে মানে কি মানে না, খবর লওয়ার দরকার আছে। আমার মাতিনাইন বেশি কঠিন অই যার নি নাকি? আশা করি বুঝা যার তুমার। এজিদর বন্ধু অকলে কইলো, তুমি যে প্রেসিডেন্ট অইগেছো, মনে করো কুফার মানষে মানছে, ইরাকর মানষে মানছে, বাগদাদর মানষে মানছে, অমুক জাগার মানষে মানছে, সবে কিবা মানিলাইবো তুমারে, কিন্তু মক্কা মদিনার মুসলমান যেরা আছে, নবীজির জলিলুল কদর কিছু সাহাবী অকল আছইন, নবীর বংশর কিছু মানুষ অকল আছইন, এরা তুমারে মানবো কি মানতো নায়, বিষয়টা তুমি খবর লওয়ার দরকার। যুদি মানি যায়, তে তো তুমি নিরাপদ, আর যুদি মানে না, তে তুমি ইলা নিরাপদ নায়। জানিয়া রাখি, এক সময় মক্কা তনে, মদিনা শরীফ তনে এমন ভাবে আন্দোলন শুরু অইবো, শেষ পর্যন্ত এরার লগ ধরিয়া সারা দুনিয়ার মুসলমান তুমার বিরুদ্ধে খাড়া অইয়া তুমারে এই সিংহাসন তনে হটাইয়া দিবা। আমার কথাখান বুঝা গেছে? এই পরামর্শ দিলো কেরা? এজিদর সঙ্গী অকলে, এজিদর সঙ্গী অকলে। তখন এজিদে প্রত্যেক এলাকার গভর্নর, গভর্নর বুঝইন, আমরার ভাষায় মাতিতে গিয়া সহজ অইবো। আমরার বাংলাদেশর প্রত্যেকটা এলাকাত এক একজন এমপি আছইন না নি সাব? মাতইন না কেনে? এমপি আছইন, কুলাউড়ারও তো এমপি আছইন, ফেঞ্চুগঞ্জরও তো এমপি আছইন। এক এক এমপি অকল, আর সারার প্রধান অইলা প্রধানমন্ত্রী, না কিতা? মনে করউক্কা এক এক এমপি, প্রত্যেকটা এলাকার এমপি অকল বা গভর্নর অকল যেরা আছে, এরার গেছে ফরমান, নোটিশ জারি করা অইলো যে অত তারিখ হযরত মুয়াবিয়া মারা গেছইন। মুয়াবিয়া মারা যাওয়ার বাদে ইসলামর দায়িত্ব এজিদ ইবনে মুয়াবিয়া, অর্থাৎ এজিদর গেছে আইছে। অতএব হে মুসলমান অকল, বর্তমান ইসলাম জগতর প্রেসিডেন্ট এজিদ আছইন, তানরে সসম্মানে তুমিতাইন মানিয়া নেও। যখন এই কথাখান হুনাইল অইবো, যুদি এই জাগাত আইয়া হুনাইল অয়, আর সবে যুদি কয় আলহামদুলিল্লাহ মানছি, বা নাও যুদি কয় যে আনামাতি যুদি থাকি যায়, তে বুঝা গেল বাবা, আনামাতিয়া থাকা সম্মতির লক্ষণ, নীরবতা সম্মতির লক্ষণ। যেইন মাততা নায়, বুঝা গেল তানও মত আছে। আর যুদি কেউ আপত্তি করিলায়, তেউ আপত্তি শুরু, তখন বীজ শুরু অইছে, সবে মাত্র বীজ দেওয়া শুরু অইছে। অউ জাগা থিকানরে শেষ করার দরকার, আর নাইলে অখান তনে আন্দোলন বড় অইয়া অইয়া শেষ পর্যন্ত সিংহাসন যাইবো। কথা বুঝা গেছে? অউ হযরতে মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু দুনিয়া তনে বিদায় নেওয়ার বাদে, এজিদ সিংহাসনো বওয়ার বাদে, এজিদর বন্ধু বান্ধব অকলর পরামর্শে গোটা দুনিয়ার গভর্নর অর্থাৎ এমপি অকল যেরা আছইন, মন্ত্রী অকল যেরা আছইন, এরার মাধ্যমে প্রত্যেকটা এলাকাত ঘোষণা করিয়া দেওয়া অইলো যে এজিদ ইসলামর প্রেসিডেন্ট। যুদি দেখা যায় কুনু এলাকা তনে আপত্তি আয়, অউখান জানাইবায়, আর যুদি মানিয়া নেয়, অউখানও জানাইবায়। এই নোটিশটা যখন চতুর্দিকে ছড়াইছে, আইতে আইতে এক সময় এই নোটিশর একটা অংশ মক্কা শরীফো আইছে, আর একটা পার্ট মদিনা শরীফো আইছে। যেমন চিন্তা তেমনই কাজ। হাছাউ দেখা গেছে মদিনার গভর্নর বা মন্ত্রী যেইন, এইন সমস্ত মদিনার গণ্যমান্য সম্মানী মুসলমান অকলরে জমাইয়া মিটিং ডাকিয়া কইছইন, আপনারারে খবর কইবার লাগি আমি জমাইছি। খবরটা কিতা? হযরত মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু ইন্তেকাল করিলাইছে। অত তারিখ তনে এজিদ বর্তমানে ইসলামর শাসক। আমার গেছে নোটিশ আইছে, আপনারা তানরে ইসলামর প্রেসিডেন্ট হিসাবে মানবা কি মানতা নায়। যুদি মানিয়া থাকইন, তাইলে আপনারার এই সম্মানী ইখান আমি জানাইতাম। আর মানইন না, আপত্তি করইন, অউখানো আমি খবর পাঠাইতাম। মাত বুঝা গেছে? এই সংবাদটা যখন এলাকার সম্মানী মানুষ অকলরে জমাইয়া কইরা, এই মিটিংর মাঝে হযরতে উমর রাদিয়াল্লাহু তাআলা আনহুর ছেলে হযরত আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু আছে, হযরতে জুবাইর রাদিয়াল্লাহু তাআলা আনহুর ছেলে আছে, হযরত হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাতি হযরতে ইমাম হাসান রাদিয়াল্লাহু তাআলা আনহুর ভাই ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু আছে। মাত বুঝরানি? এইভাবে জলিলুল কদর, সর্বোচ্চ সম্মানী মানুষ অকল এই মিটিংও আছে। যখন এই কথাখান ঘোষণা আইছে গভর্নরর পক্ষ তনে, তখন ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু কইন, "এ গভর্নর, জানিয়া রাখো, যদিও তুমারে এজিদে এই নোটিশটা দিয়া পরিষ্কার জানতে চাইছে যে আমরা তানরে বয়ত করতাম, আমরা তান গেছে বয়ত করতাম, তানরে সসম্মানে মানিয়া নিতাম। জানিয়া রাখো, সারা পৃথিবীর মুসলমানে যদি মানিও লায়, আমি ইমাম হুসাইনে আমার জান থাকতে এমন নাফরমান ব্যক্তি, এমন ফাসিক ব্যক্তিরে আমি ইসলাম জগতর শাসক মানিয়া নিতাম পারতাম না।" বড় করি কউক্কা সুবহানাল্লাহ। আপনে কুরআন শরীফো হামাইবা, 18 পারার শুরুর আটখান দেখবেন, একটা আয়াত আছে, "ওয়াজাহিদু ফিল্লাহি হাক্কা জিহাদি।" জিহাদ, জিহাদ, জিহাদ। জিহাদ শব্দটা কিতা যদি আপনে হামানিত যাইন, তখন তো আজকের পৃথিবীত তো কিছু নাফরমান অকলে জিহাদরে বানাই দিছে সন্ত্রাস। নাউজুবিল্লাহ। আসলে জিহাদ সন্ত্রাস নি? সন্ত্রাসরে নির্মূল করার লাগি যে বিষয়টা আল্লায় ঠিক করিয়া দিছইন, অকটার নাম জিহাদ। সুবহানাল্লাহ। আপনে নবীজির মদনী জীবন বার করিয়া দেখউক্কা, 10 বছরে আল্লাহর হাবিবে কমসে কম 66টা যুদ্ধ পরিচালনা। সুবহানাল্লাহ কইতা না? কতটা যুদ্ধ? 66টা যুদ্ধ। এর মাঝে 23টা যুদ্ধত নবীজি সশরীরে অংশগ্রহণ। প্রশ্ন আইবো না নি বুলে, কিতার লাগি? আগর 13 বছর মক্কা জমিনত দেখলাম না কুনু যুদ্ধ করতে, ই মদিনাত গিয়া জীবনর শেষ দিকে এত যুদ্ধ কেনে করলা? বুলে, যে সময় দেখছইন নবীজি সাল্লাল্লাহু আলাইহি সাল্লামে রাষ্ট্র ক্ষমতা চালানির লগে লগে যখন দেখা গেছে চতুর্দিকে সন্ত্রাসী অকলর আনাগুনা শুরু অইছে, তখন আল্লায় ঘোষণা দিয়াছেন, "হাবিব, যখন আক্রমণ শুরু অইবো, তখন আমি আল্লায় কইলাম পাল্টা আক্রমণ শুরু করউক্কা।" অর্থাৎ এই সন্ত্রাসরে নির্মূল করতে অইলে আল্লাহর পক্ষ তনে জিহাদর ঘোষণা আইছে। জুরে কইন সুবহানাল্লাহ। আফসোস লাগে, জিহাদ শব্দের অর্থ জানে না, বলদর বাচ্চায় উঠিয়া কয় জিহাদ মানে সন্ত্রাস। অথচ জাহদুন, জাহদুন মাদ্দা তনে জিহাদ, জিহাদ শব্দের অর্থ অইলো প্রাণান্তর চেষ্টা করা। দয়া করি কইবা নি, জিহাদ শব্দের অর্থ কিতা? মনে প্রাণে চেষ্টা করা। কিতা চেষ্টা করতা? একটা মানুষ আল্লাহর নাফরমানি করে, ক্ষমতা আছে আত দি তারে ফিরাউক্কা বুলে, তুমার ই কাম করা সম্ভব না। ক্ষমতা নাই, জবান দি নিষেধ দেউক্কা। আও ক্ষমতা নাই, মন তনে ঘৃণা করে। আমার কথা মনে বুঝা গেছে না? তাইলে এই তিনটা তনে একটাত আপনে থাকলা, আপনে মনে প্রাণে চেষ্টা করলা। দয়া করি মাতউক্কা, কিতা করলা? অকটা অইলো জিহাদ। আফসোস লাগে, হুজুরে পাক সাল্লাল্লাহু আলাইহি সাল্লামর আওলাদ ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু কইলা, সারা পৃথিবীর মানুষে যদি মানিও লায়, আমি হুসাইনে কুনু সময় এমন ফাসিকরে ইসলামর ক্ষমতার আসনো মানতাম না। হযরত হুসাইন রাদিয়াল্লাহু তাআলা আনহুর লগে যথেষ্ট মুসলমানে সমর্থন করলা। গভর্নরে উঠিয়া কইলা, "সাব, বেয়াদবি মাফ করবা, আমি তো এই খবরটা আবার এজিদর গেছে ফিরতি পাঠাইতে অইবো যে আপনে তানরে ইসলাম জগতর প্রেসিডেন্ট হিসাবে মানইন না।" ইমাম হুসাইন রাদিয়াল্লাহু তাআলা চিন্তা করলা, যে খবর পাঠাইলে তো পাল্টা একটা আক্রমণ আইবো। মাতইন না? যে ক্ষমতাত থাকে তার একটা ক্ষমতার বাহাদুরি আছে না না? আছে, আছে। আমার ভাই অকল, বন্ধু অকল, ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু গভর্নরর বা মন্ত্রীর এই মিটিং তনে ফিরিয়া আইয়া নিজর আপনজন অকলরে লইয়া মিটিং ডাকইন। নিজর গোত্রর গোষ্ঠীর মানুষরে লইয়া পরামর্শ করইন, ভাইয়াইন, এজিদর পক্ষ তনে এই ঘোষণা আইছিল, আমি স্পষ্ট পরিষ্কার না করিয়া দিছি, এজিদরে আমি ইসলাম জগতর প্রেসিডেন্ট মানতাম নায়। আরে মদিনার মুসলমান অকল, আমি জানি নিশ্চয় এজিদে এই খবর পাওয়ার সাথে সাথে তার সৈন্যবাহিনী দিয়া মদিনাত আক্রমণ করব, যাহাতে এই বিষয়টা অনো শেষ অই যায়। যেরা বিরুদ্ধাচরণ করবো, এরারে হত্যা করিয়া পারুক, আর যেভাবেই পারুক বিষয়টার নিষ্পত্তি যেন অই যায়। কারণ এজিদর একটা চিন্তা আছে, ইমাম হুসাইন তথা মক্কা মদিনার মুসলমান অকলে যুদি আন্দোলন শুরু করে, মক্কা মদিনার ইজ্জতে মক্কা মদিনার মুসলমান অকলর লগে সারা দুনিয়ার মুসলমানে আন্দোলন শুরু করি দিবো। ই একটা মাফ এজিদর। অতএব আমার ভাই অকল, বন্ধু অকল, আমি তুমাতান গেছে পরামর্শ চাইরাম, এই পরিস্থিতির মাঝে এজিদর পক্ষ তনে নিশ্চয় মদিনা মুনাওয়ারাত আক্রমণ অইবো। এখন আমরা কিতা করলে ভালা অইবো? তারার বিরুদ্ধে যুদ্ধর লাগি রেডি অইমু না অইন্য কিছু করমু? একটা সিদ্ধান্ত তুমাতানর গেছ তনে চাইয়ার। নবীজির বংশর মানুষ অকল ডাক দিয়া কইলা, নবীজির আওলাদ ইমাম হুসাইন, নবীজির বংশর মাঝে আপনেই আমরা সর্বোচ্চ সম্মানী ব্যক্তি। বর্তমান পৃথিবীত আপনার মতো সম্মানী ব্যক্তি আর কেউ নাই। অতএব গো ইমাম হুসাইন, আপনে যে পরামর্শ দিবা, ফয়সালা করবা, ইখানর উপরে আমরার মত আছে। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু কইন, যদি এমন অইয়া থাকে, তাইলে আমি চিন্তা করছি, আমার কারণে এই পবিত্র মদিনার মাটিত রক্তপাত হোক, আমার কারণে এই মদিনার মাটিত যুদ্ধ হোক, আমার কারণে এই মদিনার মাটিত মারামারি হোক, আমি কুনু সময় ইটা পছন্দ করি না। প্রয়োজনে আমি মদিনার জমিন ছাড়িয়া মক্কাত হিজরত করিয়া যাইমুগি। মক্কার হেরেমর এরিয়ার ভিতরে মারামারি নিষেধ, সম্পূর্ণরূপে হারাম। অতএব আমার বাকি জীবনগি আমি আল্লার ঘরর কিনারাত কাটাইলাইমু। আমি মদিনার পবিত্র মাটিরে কলঙ্কিত করতাম চাই না। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু চিন্তা করলা যে এই মদিনার মাটিত আমার কারণে আর কুনু মারামারি, কুনু রক্তপাত হোক, ইখান আর আমি আর চাই না। আমি যাইমুগি, প্রয়োজনে আমার বিবি বাচ্চা, আমার আপনজন অকল লইয়া মদিনার মাটি ছাড়িয়া আমি যাই। কুন জাগাত যাইবা? মক্কা শরীফ। কুন জাগাত যাইবা? হিজরত করিয়া মক্কাত যাইবা। এই সিদ্ধান্তর উপরে অটল রইয়া সত্যি নিজর পরিবারর আপনজন অকল লইয়া, নিজর বিবি বাচ্চা অকল লইয়া হযরতে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা মদিনা মুনাওয়ারা তনে বারইবা। আখেরি সালাম লো, ওহে নানা জান, তোমার হুসেন যায় কারবালা ময়দান। আমার ভাই অকল, বন্ধু অকল, ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু জানইন যে তাইন মক্কাত যাইরা, কিন্তু ভিতরগত দিক তনে আল্লার হাবিব সাল্লাল্লাহু আলাইহি সাল্লামর রওজা শরীফ যখন গিয়া তাইন সালাম হাজিরি দেয়া, সালাম দেবার লাগি হাজির, আল্লার হাবিবর দরবারে রিসালতো খাড়া অইয়া চকুর পানি ছাড়িয়া কান্দইন। ডাক দিয়া কইন, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এই পবিত্র মাটি ছাড়িয়া যাইতে মন চায় না গো নবীজি, কিন্তু আমি যাইতে বাধ্য অইগেছি। না, না গো, এই পবিত্র মদিনার জমিন ছাড়ি আমি বিদায় লইয়া আপনার বাচ্চাইন্তর লাগি জমিন আইজকে আর নিরাপদ নায় গো নবী।" এমন ভাবে সালাম দিয়া চকুর পানি ভাসাইয়া রওজায়ে কুদ্দুস তনে বিদায় নেইন। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু যে সময় রওজায়ে কুদ্দুস তনে বিদায় লইয়া চকুর পানি ছাড়িয়া ছাড়িয়া মক্কার উদ্দেশ্যে রওয়ানা, অউ সময় তান জানর মাঝে একটা ধাক্কা আইয়া লাগে, মনর মাঝে একটা ধাক্কা আইয়া লাগে, "হুসাইন রে, সত্যি তুমি মক্কাত যাইরায় নি?" "না রে হুসাইন, না। জানিয়া রাখিও, তুমি মক্কাত যাইরায় না। তুমি এমন এক ময়দানর দিকে অগ্রসর অইবায়, যে ময়দানো রক্তপাত অইবো, যে ময়দানো টুকরা টুকরা অইবায়, আমার বাচ্চাইন লইয়া শহীদ অইবায়, আর কিয়ামতর ময়দানো তুমাতানর লগে আমি নবী কামলিওয়ালার মুলাকাত অইবো।" মনর মাঝে এই ধাক্কাটা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু বড় কষ্ট দেয়। যখন মদিনা মুনাওয়ারা তনে বিদায় অইয়া বার অইগেছে, আপনজন নিজর বিবি বাচ্চা লইয়া বার অইছে। মোহাম্মদ হনুফিয়া, মোহাম্মদ হনুফিয়া নামে তান এক ভাই, তান ভাইয়ে আইয়া কইলা, "ভাই, আপনজন অকল লইয়া, বিবি বাচ্চা অকল লইয়া কই রওয়ানা?" কান্দইন আর কইন রে ভাই, জানো না নি, এজিদর পক্ষ তনে যে নোটিশ জারি অইছে, এজিদরে ইসলামর খলিফা বা প্রেসিডেন্ট মানার লাগি নোটিশ জারি করছে। পরিষ্কার না করিয়া দিছে, আমি এজিদরে মানতাম নায়, নিশ্চয় আক্রমণ অইবো, আমার কারণে রক্তপাত অইবো, মারামারি অইবো, কাটাকাটি অইবো। এই চিন্তায় মদিনার পবিত্র মাটি যাতে রক্তে লাল না অয়, আপনজন অকল লইয়া মক্কাত রওয়ানা দিলাইছে। খুব বেশি কান্দইন, দুইজনে কান্দইন, এক পর্যায়ে বিদায় দেইন, আর বিদায় দেওয়ার বাদে কইন, "ভাই, দুনিয়ার যে কুনু জাগাত যাও, কুনু আপত্তি নাই, মক্কাত যাও, যাও, তায়েফ যাও, যাও, দুনিয়ার যে জাগানো যাও, কুনু অসুবিধা নাই। তবে মনো রাখিও, জীবনে কুনুদিন কুফাত যাইও না।" কুফা একটা এলাকার নাম, কুফাত কুনুদিন যাইও না, কারণ কুফার মুসলমান অকল বড় গাদ্দার, কুফার মুসলমান অকল বড় মুনাফিক। কুফার মুসলমানে আমরার বাবা হযরত আলীরে বড় মায়া দেখাইয়া তারার কান্দাত নিছিল। শেষ পর্যন্ত হযরত আলীরে তারাউ হত্যা করছে। কুফার মুসলমান অকলেউ চক্রান্ত করিয়া আমরার ভাই হাসান রাদিয়াল্লাহু তাআলা আনহুরে বিষ খাবাইয়া হত্যা করছে। অতএব ভাই, দুনিয়ার যে কুনু জাগাত যাও, যাইও, কুনুদিন কুফার দিকে যাইও না। হযরত হুসাইন রাদিয়াল্লাহু তাআলা বিদায় অইছে। কুন জাগাত আইছইন? আল্লাহ আস্তে কউক্কা, কুন জাগা? মক্কা শরীফ। দয়া করি জবান খুলিয়া কউক্কা, কুন জাগা? মক্কা শরীফ। কিতার লাগি আইছইন? মারামারি করার লাগি? ওমা, জবাব দেউক্কা, মারামারি করার লাগি? ফিতনা করার লাগি? না শান্তিতে নিরাপদে আল্লাহর গুলামি করার লাগি? অলা নায়নি কথা? তান কথা অইলো, আমার কারণে কুনু মুসলমানর রক্ত ঝরুক না, আমার কারণে কুনু ফিতনা অউক না। আমি হরিয়া একে যাইমুগি, আমার বউ বাচ্চা লইয়া আমার দেশরে ছাড়িয়া যাইমুগি, তবুও আমি চাই যে ই জমিনটা নিরাপদ। অলা নায়নি কথা? আল্লাহর ইচ্ছা, ও ইমাম হুসাইন, তুমি ইনো থাকতায় নায়, তুমারে কৌশলে ইনতনে নেওয়া। মক্কাত আপনারা জানইন খানায়ে কাবা, আল্লাহর ঘর। আর আল্লাহর ঘরো আল্লাহর 12 মাস আল্লাহর মেহমান অকল থাকইন, উমরাত থাকইন, হজর সিজনো হজো থাকইন। ইরাকর কুফা এলাকার কিছু মুসলমান অকল মক্কাত উমরাত আইছইন, আইয়া দেখইন ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু কুফার, মক্কাত। জিকাইলা যে তাইন কতদিন ধরি কি অবস্থায়, সারা ঘটনা তারা হুনছে। হুনার বাদে তারার এলাকাত গিয়া তারার এলাকার মুরব্বি অকলর লগে মাতামাতি করছে যে ইমাম হুসাইন বর্তমানে তান মদিনা ছাড়িয়া মক্কাত অবস্থান করছইন, ইমাম হুসাইন বর্তমানে এই অবস্থায় আছইন। এই খবরখান হুনার বাদে কুফার মুরব্বি অকলে পরামর্শ করিয়া এক বেটারে দিয়া চিঠি এখান লেখিয়া আর ইমাম হুসাইনর গেছে প্রতিনিধি পাঠাইয়া কইছইন, "ও ইমাম হুসাইন, আপনে জানইন আপনার বাবা আলীরে আমরা বড় মায়া করি, আপনে জানইন আপনারারে আমরা বড় মায়া করি, সুতরাং আপনে দেরি না করিয়া মক্কাত না থাকিয়া আপনে কুফাত আইউক্কা, আপনার বাকি জিন্দেগিখান আমরার এলাকাত কাটাইবা, যত ধরনর সুবিধা দেওয়ার সব সুবিধা আপনারে আমরা।" আমি খুব সংক্ষেপ করিয়া নিয়ার আমার মাতিখান যাবো, আশা করি বুঝরা। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা চিঠি পাইয়াউ মনো অইগেছে, ও মোহাম্মদ হনুফিয়ার কথা, যে ভাই, দুনিয়ার যে কুনু জাগাত যাইও, কুফাত কুনু সময় যাইও না। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু কইলা, "জি না, আল্লাহর ওয়াস্তে মাফ চাই, আমি কুফাত যাইতাম না।" এখন যত সময় যায় খালি চিঠি অকল আইতে থাকে, খবরিয়া অকল আইতে থাকইন, চিঠি আইতে থাকে, মুরব্বি অকল আইতে থাকইন, খবরিয়া অকল আইতে থাকইন। এমন ভাবে চিঠি আর খবর আওয়া শুরু অইছে, কুফা তনে খুব কম দিনর ভিতরে কুফা এলাকা তনে 150 খান, কেউ কইছইন 400 খান, কেউ কইছইন 1200 খান। এতখান চিঠি আর এত খবরিয়া অকল ইমাম হুসাইনর লগে দেখা করিয়া সবরউ একটা অনুরোধ, আপনে দয়া করি কুফাত আইন। মাত বুঝরা নি বা চাও? ইমাম হুসাইনর এক জবাব, আমি কুফাত যাইতাম না। আখের কিছু মুরব্বি অকল, শেষমেশ কিছু মুরব্বি অকল একটা চিঠি লইয়া আইছইন, লম্বা একটা চিঠি। চিঠির মাঝে অসংখ্য মানুষ অকলর সিগনেচার। চিঠির সারমর্ম অইলো, "ও ইমাম হুসাইন, আমরা কুফার মুসলমান, আপনার বাবা আলীর ভক্ত। আমরা এজিদরে কুনু সময় পছন্দ করি না, আমরা এজিদরে মানছি না। আপনার বাবার লগে আমরা পক্ষ লইয়া সিফফিনর যুদ্ধত আমরা বউত কষ্ট করছি।" বউততা লেখিয়া আখের লেখছে তারা, "ও ইমাম হুসাইন, যদি আপনে কুফা এলাকাত নাইন, আর আমরা বাধ্য অইয়া এজিদরে যদি ইসলামর প্রেসিডেন্ট মানি, হাশরর দিন যদি আল্লায় জিকায়, তুমরা কুফার মুসলমান অকলে এজিদরে কেনে ইসলামর প্রেসিডেন্ট মানলায়, তখন আমরা জবাব দিমু, আল্লাহ, তুমার নবীর আওলাদ ইমাম হুসাইনরে আমরা এত অনুরোধ করছি, এত খবর পাঠাইছি, এত চিঠি দিছি, তাইন আইছইন না। নিরুপায় অইয়া আমরা তানরে, এজিদরে মানতে বাধ্য অইছি। ও ইমাম হুসাইন, যদি আপনে এই চিঠির বাদে আর ই খবরর বাদে যদি আপনে নাইন, তাইলে কিয়ামতর ময়দানো আল্লার কোর্টো আপনার বিরুদ্ধে আমরা বিচার করমু।" মাতখান বুঝা গেছে তো আশা? আল্লার কোর্টো আপনার বিরুদ্ধে আমরা বিচার দিমু, তখন আপনে আল্লার কোর্টো তনে বাঁচতা কিভাবে, অউ চিন্তা করবা। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা বড় চিন্তার মাঝে পড়লা। ই চিঠি পাওয়ার বাদে বিবেকর মাঝে একটা ধরা পড়ছে ডান সাব। মাতইন না কেনে? বিবেকর মাঝে ধরাত নায় নি? অউ মক্কা শরীফর গভর্নর সহ মক্কার মুসলমান অকলরে লইয়া একটা পরামর্শ মিটিং ডাকলা যে, "ভাইয়াইন, কিতা করতাম? এই পরিস্থিতিত আমি বর্তমানে, আমি তো আইছলাম বাকি জীবন মক্কাত কাটাই। এখন কুফার মানষে আমারে যে পথে টানের, আমি জানি না আমার কারণে নি কুনু ফেতনা জড়ায়।" সমস্ত মক্কার মুসলমান অকলে পরামর্শ দিলা যে, "সাব, আপনে দয়া করি মক্কা তনে যাইন না যান।" ইখান তো হাছা, আমি মক্কা তনে যাইতাম না, কিন্তু তারা লেখছে, কিয়ামতর ময়দানো আল্লায় প্রশ্ন করলে তারা জবাব দিবো, আমি না যাওয়ার কারণে তারা এজিদর লগ ধরছে। এখন আমি বাঁচতাম কিলা আল্লার গেছে? লেতে সাব, আপনে একটা ফয়সালা বার করউক্কা, সুন্দর একটা পথ বার করউক্কা। তখন ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু কইলা, "আমার মন চায়, আমার ইচ্ছা অইলো, আমি সরাসরি না গিয়া আমার পক্ষ তনে একজন মানুষ প্রতিনিধি আমি পাঠাই, এইন কুফাত যাইবা, কুফাত গিয়া কুফা এলাকার পরিস্থিতিরে লক্ষ্য করিয়া তাইন আমার গেছে একটা রেজাল্ট দিবা যে ভাই হুসাইন, অউ পরিস্থিতি আপনে আইতা পারইন বা আপনে আইন না যান। যদি এই চিঠি বা খবরটা আমার গেছে আইয়া পৌঁছে, পরিস্থিতি যদি সুন্দর অয়, বালা অয়, তাইলে আমি ওয়াদা দিলাম আমি কুফাত যাইমু।" জানি না আমার কথাখান বুঝা গেছে। কথাখান বুঝা গেছে তো? হযরত ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু প্রস্তাব দিলা যে আমি আল্লার গেছ তনে তো বাঁচতে অইবো, মাতইন না? অতএব আমি চাইয়ার, আমি সরাসরি এখন না গিয়া আমার একজন মানুষ আমি পাঠাইমু, আর এন গেছ তনে রেজাল্ট যেখান আইবো যাইতাম নি না যাইতাম না, তাইন যদি কইন যাইতাম, আমি যাই। তারা কইলা, "ঠিক আছে, খুব সুন্দর অইছে।" লেতে কারে পাঠাইল যায়? হযরতে মুসলিম ইবনে আকিল রাদিয়াল্লাহু তাআলা আনহু, ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর চাচার ঘরর ভাই। কউক্কা, ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু কিতা? হযরতে মুসলিম ইবনে আকিল রাদিয়াল্লাহু। হযরতে মুসলিম ইবনে আকিল রাদিয়াল্লাহু তাআলা আনহুরে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু কইরা, "ভাই, তুমারে পাঠাই।" মুসলিম ইবনে আকিল রাদিয়াল্লাহু তাআলা আনহু রাজি অইলা। রাজি অওয়ার বাদে কুফার উদ্দেশ্যে রওয়ানা দিবা। অউ সময় তান দুইটা বাচ্চা আছলা ছোট ছোট। অউ দুইও বাচ্চায় উঠিয়া কইলা, "আব্বা, ই জমিনো তো আমরার মা নাই, আর আপনেও যাইরা গিয়া আমরারে ছাড়িয়া, আল্লায় না করউক যদি আপনে আর ফিরিয়া আইন না, তে আমরারে কে দেখবো? আমরারে একলা ফালাইয়া যাইন না জানো, আমরারে লগে লইয়া যাইন।" শেষ পর্যন্ত নিজর দুইটা বাচ্চারে লগে লইয়া রওয়ানা দিছইন। হঠাৎ তান মনর মাঝে আইছে, যদি আল্লায় না করউক কুনুদিন আর ফিরিয়া মক্কাত আই না, মদিনাত আই না, তে যাইয়ার গি যখন, তে অন্তত পক্ষে শেষমেশ মদিনা মুনাওয়ারাত গিয়া নবীজির দরবারে রিসালতো সালাম খান দিয়া এর বাদে যাই। অউ মদিনা শরীফ গেছইন গিয়া, মদিনা শরীফ নবীজির রওজা আকদসো সালাম দিয়া হযরতে মুসলিম ইবনে আকিল রাদিয়াল্লাহু তাআলা আনহু কুফাত যায়। সম্মানিত হাজিরিন, কুফাত যাওয়ার পরে ইমাম মুসলিম রাদিয়াল্লাহু তাআলা আনহুর বক্তব্য তাইন লেখছইন, কেউ কেউ কইন তাইন যে 8 দিনর মাথাত, কেউ কইন 12 দিনর মাথাত তাইন একটা চিঠি লেখছইন। কিতা লেখছইন? একটা চিঠি লেখছইন। চিঠির সারমর্মটা বড় সুন্দর করিয়া আনো। হযরতে মুসলিম রাদিয়াল্লাহু তাআলা আনহু লেখইন, ভাই হযরত হুসাইন রাদিয়াল্লাহু তাআলা আনহুরে উদ্দেশ্য করিয়া কইন, ভাই ইমাম হুসাইন, কুফার মানুষ যেন এতটা ভক্ত আমার কল্পনার বাইরে। এই 12 দিনর ভিতরে প্রায় 40,000 মুসলমান আমি মুসলিমর আতো তুমার পক্ষে তারা বয়াত গ্রহণ করছে। ও ভাই মুসলিম, ইমাম হুসাইন, কুফার মানুষে আমারে রাখতো কানো, খাবাইতো কিলা, কার বাড়িত নিত, কার ঘরো নিত, কে কতটুকু আদর করতো, আমারে লইয়া একটা কাড়াকাড়ি আরম্ভ অইছে, এতটা পেরেশান অইছে আমারে পাইয়া। নিশ্চয় তুমারে পাইলে এর চেয়ে হাজারো গুণ বেশি করবো। অতএব আমার চিঠি পাওয়ার বাদে অপেক্ষা না করিয়া তাড়াতাড়ি তুমার ওয়াদা অনুযায়ী তুমি কুফার উদ্দেশ্যে রওয়ানা দিও। ই চিঠিখান কার দেওয়া? হযরতে মুসলিম ইবনে আকিল রাদিয়াল্লাহু তাআলা আনহুর দেওয়া চিঠি। আপনারা কউক্কা, এই চিঠি পাইলে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু মক্কাত থাকা মুনাসিব না যাওয়াটা উচিত? মাত্তা নায় সাব। যাওয়াটা উচিত না নি? হযরতে মুসলিম ইবনে আকিল রাদিয়াল্লাহু তাআলা আনহুর চিঠি যেমনে পাইছইন, হযরত ইমাম হুসাইন রাদিয়াল্লাহু তাআলা খুব খুশি অইয়া রওয়ানা দিলাইছইন। কই যাইরা? মাইর করাত? যুদ্ধ করাত? কই যাইরা? কুফা এলাকাত। কিতার লাগি যাইরা? মুসলমান অকলে তানরে মেহমান বানাইয়া নে। মাত্তা নায় সাব। মুসলমান অকলে দাওয়াত দিয়া তানরে নে, শান্তি নিরাপত্তার স্বার্থে। না কিতা? দেখইন যান, অখান না বুঝলে এসে করে দিকে বেড়া লাগবা। বেটায় ওয়াজো উঠিয়া কর, হযরত এজিদ রাদিয়াল্লাহু তাআলা আনহুর কুনু দোষ ছিল না, ইমাম হুসাইনে তো কম মানুষ লইয়া কেন এসে যুদ্ধ জড়াইল? এই বলদরে পাইলে বুঝাইলাম মানে, বলে, "তুই লগে আস না মনে কর।" মাতইন না। অত বড় বলদ, উঠিয়া কয়, "কেন এত কম মানুষ লইয়া যুদ্ধ জড়াইল?" তাইন যুদ্ধত বারইরা তো। আপনারা মারিত যাইন, কালো কিতা হুরুতাইন লগে নেইন নি? দুধর বাচ্চাইন লগে লইয়া যায়, বিবি অকলরে লগে লইয়া যায়। বুঝইন যা? ইমাম হুসাইন রাদিয়াল্লাহু তাআলা বিবি বাচ্চা লইয়া, দুধর শিশু অকল লইয়া, তান পরিবারর মানুষ লইয়া রওয়ানা অইছে। যারা তানরে একান্তভাবে মহব্বত করে, অলা কিছু মানুষ লগ ধরছে। সর্বমোট 72 জন, কেউ কইছইন 82 জন, অউ অইলো কাফেলা। মাতইন না বা? সাব অকল, কথা বুঝা যার তো? 72 জন বা 82 জনর ছোট্ট একটা কাফেলা। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু রওয়ানা দিলাইছইন। মক্কার গভর্নরে কইরা, "সাব, আল্লাহর ওয়াস্তে অনুরোধ করিয়ার, আপনে যাইন না যান, অখানো কুফার মানুষ তো গাদ্দার, বড় মুনাফিক। আইজ কুফার খবর ভালা পাইরা, দুই দিন বাদে খারাপ পাইতো, সময় যাইতো না।" ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু একটাই কথা, "ওয়াদা দিলাইছি আমি যাইমু, আল্লাহর হুকুমে আমি যাইতো।" আমার ভাই অকল, বন্ধু অকল, তকদিরর মাঝে রব্বুল ইজ্জতে যেখান লেখিয়া রাখছইন, ইখান খন্ডাইবার ক্ষমতা কেউ নাই। নিশ্চয় ইখানর মাঝে আল্লায় কুনু না কুনু বালারই রাখছে। সুবহানাল্লাহ। ঠিক কি না? ঠিক না? ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু মক্কা নগরী তনে বারইয়া, মক্কা শরীফ তনে বারইয়া আল্লাহর হাবিবর আওলাদ কিছু দূর অগ্রসর অইছইন। কুফা এলাকা তনে একটা রাস্তা মক্কাত ঢুকছে, সেই এলাকা, এই রাস্তার মাঝে পথিক মানুষ অকলরে দেখিয়া জিকাইন, "ভাইরে, কই তনে আও?" "কুফা তনে আই।" "কুফার অবস্থা সম্পর্কে কিছু কইবায়নি? কুফা এলাকার খবর কিছু জানো নি?" খবরিয়ার গেছ তনে খবর আয়, "হুজুর, কুফা এলাকার খবর তেমন একটা ভালা নায়, দয়া করি আপনে কুফাত না যাওয়াটাউ ভালা অইবো।" আরো কিছু দূর অগ্রসর অইছইন, আরো কিছু মানুষ পাইন, জিকাইন, "ভাই, কুফা তনে আইরানি?" বুলে, "জি, কুফা তনে আইয়ার।" জিকাইন, "কুফার অবস্থা কিতা?" বুলে, "সাব, কুফার অবস্থা ভালা নায়। মাত্র কিছুদিন আগে আছিল আপনার পক্ষে মানুষ, এখন মুহূর্তর মাঝে হুনছি মানুষগুলা আস্তে আস্তে আপনার পক্ষ ছাড়ি দের।" আরো কিছু দূর আগুয়াইছইন, কিছু কবি অকলর লগে সাক্ষাৎ। রাস্তার মাঝে দেখা অইলে জিকাইন, কই তনে আও? কুফা তনে আইয়ার, কুফা সম্পর্কে কিছু কও। আল্লার বন্দা অকলে জবাব দিলো, ও ইমাম হুসাইন, কুফার উদ্দেশ্যে আর যাইন না জানো। আপনার চাচার ঘরর ভাই মুসলিম ইবনে আকিলরে যে আপনে প্রতিনিধি পাঠাইছলা, সেই মুসলিম ইবনে আকিলরে কুফার মুসলমান অকলে গাদ্দারি করিয়া উবাইদুল্লাহ ইবনে জিয়াদর হাতে তানরে হত্যা করা অইগেছে। নাউজুবিল্লাহ। কিতা মনে করইন, পরিস্থিতি খুব তাড়াতাড়ি বদলিছে না বদলিছে না? ই কথা আনতে অন্য একবার রাখি, আর ওবায়দি হজরতে ইমাম মুসলিম রাদিয়াল্লাহু তাআলা আনহুর গেছে 2টা মিনিট লাগে। ইমাম মুসলিম রাদিয়াল্লাহু তাআলা আনহুর পরিস্থিতিটা খুব শান্তি, খুব সুন্দর, খুব জাঁকজমকপূর্ণ অবস্থায় অগ্রসর অইতে আছে। রেজাল্ট দিছইন যে 12 দিনর ভিতরে 40,000-র মতো মুসলমান ইমাম হুসাইনর পক্ষে ইমাম মুসলিম রাদিয়াল্লাহু তাআলা আনহুর আতো বয়েত গ্রহণ করছে। সুবহানাল্লাহ। তে তো রেজাল্ট বালা, মাতইন না, এত তাড়াতাড়ি পরিবর্তন অইলো কিলা? যে এলাকাত আওয়ামী লীগ আছইন, ই এলাকাত বিএনপিও কিছু আছইন নি না নাই? আগো মাতইন না। যে এলাকাত বিএনপি আছইন, খালি বিএনপি না, আওয়ামী লীগও আছইন কিছু। যদি এক এলাকাত এক গ্রুপ বেশি অইন, যে এলাকাত ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর পক্ষে লাখো মানুষ আছে, এজিদর পক্ষেও তো দুই চাইরজন আছে। জি? এজিদর পক্ষে যেতা মানুষ আছিল, এরার চিন্তা অইলো রে, মুসলিম ইবনে আকিল আওয়ার বাদে যদি এই পরিস্থিতি কুফার, তে ইমাম হুসাইন আইলে কিতা অইবো? সুতরাং আমরা খবরখান এজিদর গেছে পৌঁছানির দরকার। সিংহাসন অইলো দামেস্ক। সিংহাসন কুন জাগা? দামেস্ক। সিংহাসনো কিছু খবর দেওয়ার দরকার যে, ও এজিদ, তুমি যে অত নিশ্চিন্তা ঘুমাইরায়, কুফা এলাকার, কুফা নগরীর খবর রাখছো নি? তখন এজিদর কান খাড়া অইবো। অউ তারা বালা করি চিঠি এখান লেখিয়া কিলা হজরতে মুসলিম রাদিয়াল্লাহু তাআলা আনহু মানুষরে ইমাম হুসাইনর পক্ষে জমাইরা সারা লেখিয়া খবর পাঠাইছে প্রেসিডেন্টর গেছে, এজিদর গেছে। এজিদে যেমনে চিঠি পড়ছে তার মাথা নষ্ট। তাড়াতাড়ি মিটিং ডাকছে, জরুরি মিটিং। মিটিং ডাকিয়া কইছে, এই অবস্থা কুফা নগর। এখন কিতা করা যাইতো? কুফা নগরীর পরিস্থিতিরে ইমাম হুসাইনর পক্ষ ছাড়াইয়া এজিদর পক্ষে আনার লাগি যেতা করা যায়, অউ কাম করতে অইবো। যে কাম করা যায়, অউ কাম করতে অইবো। তে ই কাম করতে অইলে দুইটা জিনিসর দরকার। এক নম্বরে অইলো ক্ষমতা থাকতে অইবো, আর দুই নম্বরে আকল বা জ্ঞান থাকতে অইবো, যে মানুষটা বিচক্ষণতার সহিত ই কাজটারে আঞ্জাম দিতে পারে। মাতইন না? তখন এই মানুষ পাইতা কই, যে মানুষটার ক্ষমতা, সাহস, শক্তি সবটা আছে, আরবার আকল ও জ্ঞান আছে, এমন মানুষ পাইতা কই? অউ মন্ত্রী পরিষদর বা বৈঠকর মাঝে সিদ্ধান্তত একজনে উঠিয়া কইলো, অমুক জাগার গভর্নর আছইন উবায়দুল্লাহ ইবনে জিয়াদ, যে মানুষটার ক্ষমতা, শারীরিক ক্ষমতাও বালা, দাপটও বালা, সাহসও বালা, খুব শক্তিমান, খুব হিংস্র প্রকৃতির মানুষ, আর অইন্য কথা অইলো ই মানুষটার আকলও আছে। এতে কিতা করা যাইতো? এজিদে কইলো, নোটিশ লেখো, উবায়দুল্লাহ ইবনে জিয়াদরে কও যে তুমি অমুক এলাকার মন্ত্রী আছো, তুমার ই পদও ঠিক থাকবো। এই মুহূর্তে আমার নোটিশ পাইয়া তুমি যাইবা কুফা। তুমি আছো বসরা এলাকার মন্ত্রী, ই এলাকার নাম অইলো বসরা। দয়া করি কউক্কা, ই এলাকার নাম কিতা? বসরা এলাকার গভর্নর অইলো উবায়দুল্লাহ ইবনে জিয়াদ। বসরা এলাকার গভর্নর, তুমি মন্ত্রী আছো অলরেডি, তুমার ইকটা ঠিক থাকবো। আমার চিঠি পাইয়া তুমি ওই নোটিশ লইয়া যাইবায় কুফা নগরী। কুফার গভর্নররে গিয়া আমার নোটিশ দেখাইয়া তানরে তুমি হরাইয়া তান জাগাত তুমি হউ জাগার গভর্নর অইবায়, তুমি দুইটা পদ একলগে ভোগ করবায়। তুমি হনো গিয়া গভর্নর অইয়া তুমারে আমি পূর্ণ ক্ষমতা দিলাম, আমি এজিদে তুমারে সব ক্ষমতা দিলাম। যে জাগাত তরোয়াল চালানির জাগাত তরোয়াল চালাইবায়, আকল খাটানির জাগাত আকল খাটাইবায়। ও উবায়দুল্লাহ ইবনে জিয়াদ, যেছাতার বিনিময় তুমি কুফা নগরীরে এজিদর পক্ষে আনতে অইবো, ইমাম হুসাইনর পক্ষ তনে মানুষরে ফিরাইতে অইবো। আশা করি আমার কথাখান মনে হয় বুঝা গেছে। এই ক্ষমতা কে দিছে? কাফিন দিয়া। মহিলা অকলর লাখান মুখ ঢাকিয়া, লুকাইয়া গিয়া কুফা নগরীত ঢুকিয়া, গভর্নর হাউসো অর্থাৎ মন্ত্রীর যে বিল্ডিং আছে, সেই বিল্ডিংর ভিতরে গিয়া হামাইছে। হামানির বাদে প্রচার করছে, উবায়দুল্লাহ ইবনে জিয়াদ আইছে। মাতখান বুঝাইতে পারছি? উবায়দুল্লাহ ইবনে জিয়াদ ইনো আইবো কেনে? ইনোর গভর্নর তো আরেকজন আছে, হে বেটা অইলো বসরার গভর্নর, ইনো আইবো কেনে? অউ খবর হুনিয়া চতুর্দিক তনে হাজার হাজার মানুষ আইয়া গভর্নর হাউসর বিল্ডিংর চতুর্দিকে আইয়া মানুষ খাড়া। উবায়দুল্লাহ ইবনে জিয়াদে নোটিশ দেখাইয়া হউ গভর্নররে হরাইয়া কইলো, বর্তমানে আমি তুমারে আমি কইয়ার, অউ এলাকার মুরব্বি অকলর নামর তালিকা আমার গেছে দিবায়, সমস্ত মুরব্বি অকলরে ডাকাইয়া গভর্নর হাউসো আনবায়। কইও তান তানরে আমি মেহমানদারি করতাম, অখান কইয়া কৌশলে আনিয়া ঢুকাইছে গভর্নর হাউসো। হাউসো আনানির বাদে কইছে, তুমাতানরে আমি একটা সুসংবাদ দিতাম আইছি। মানষে জিকাইছইন, আপনে কে? বুলে, আমার নাম হুনছো আশা করি, জীবনে দেখছো না। অউ এরশাদ শিকদার এক বেটা বার অইছিল, ইগুর নাম আমরা অনেকে হুনছি। মাতইন না। জমশের ডাকাইত নাম হুনছইন না নি? বাবুল ডাকাইত নাম হুনছইন না নি? ইলা বউত ডাকাইত অকলর নাম আপনে আমি হুনছি, কিন্তু জীবনে তো কুনুদিন দেখছি না। উবায়দুল্লাহ ইবনে জিয়াদর নাম মানষে হুনছে, কিন্তু দেখছে না। কয়, হুনছি তো, ইগু যে জালিম বে। না, আমি অইলাম উবায়দুল্লাহ ইবনে জিয়াদ। যেমনে কইছে, আমি অইলাম উবায়দুল্লাহ ইবনে জিয়াদ, মানষর তো একেবারে অবস্থা খারাপ। আপনে কি? বুলে, বর্তমানে ই এলাকার গভর্নর অইলাম আমি। এজিদে আমারে পূর্ণ ক্ষমতা দিয়া দিছইন, আমি অইলাম ই এলাকার গভর্নর। হুনছি, মুসলিম ইবনে আকিলর হাতো ইমাম হুসাইনর পক্ষে তুমরা অনেক মানষে বয়াত করিলাইছো, কথাখান সত্য না মিথ্যা? উবায়দুল্লাহ ইবনে হুনাইয়া কও যে তুমরা মুসলিম ইবনে আকিলর লগে নায়, ইমাম হুসাইনর লগে নায়। অউ কথা কইয়া ইমাম হুসাইনর পক্ষ তনে মানষরে ফিরাইলাও, তুমরাও বাঁচবায়, তুমরার বাচ্চাইনও বাঁচবা। আর নাইলে কয়েক হাজার সৈন্য পিছে আইরা, আইরা আইয়া তুমরার বাড়িঘর সবটা জ্বালাইয়া তুমরার বিবি বাচ্চারে শেষ করিবো। হুদাউ এখান আকল খাটাইয়া কইয়া ভিতরে দিছে ডর হারাইয়া। মাত বুঝছইন না? হউ যেন মদিনা শরীফ তনে বারইবার সময় মুহাম্মদ হনুফিয়া কইছে, ভাই, কুফার মানুষ বড় মুনাফিক, কুফার মানুষ বড় ভীতু, ইতার লগ ধরিও না। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুরে অনুরোধ করছলা, হউ কথা আর ইতার বাস্তবতা মিলে। মুসলিম ইবনে আকিল রাদিয়াল্লাহু তাআলা আনহুর লগে গভর্নর হাউসর সামনে 40,000 কুফার মানুষ আছিল, কিন্তু তারার আপনজন অকলে যখন ডাকি ডাকি কান্দাত আনিয়া কইছে, তুমরা জানো নি ই গভর্নর হাউসো কে বর্তমানে? উবায়দুল্লাহ ইবনে জিয়াদ। তরোয়াল দিয়া মাথা উড়াইলিবো, আরো কয়েক হাজার সৈন্য আইরা ইতা আইয়া বাড়িঘর জ্বালাইলিবা। বাঁচতা চাও, আমরারে বাঁচাইতা চাও, তাইলে মুসলিম ইবনে আকিলর লগ ছাড়ো, হুসাইনর লগ ছাড়ো, এজিদর পক্ষে মিছিল দেও। অউ কথা যেমনে হুনাইছে, কয়েক মিনিটর ভিতরে 40,000 তনে 39,500 গাদ্দার মুসলমান অকল ইমাম মুসলিম রাদিয়াল্লাহু তাআলা আনহুরে ফালাইয়া একলা ময়দানো থইয়া তারার জান লইয়া বারইছে। হযরতে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা চিঠি পাইয়া কই রওয়ানা অইছইন? পাউরিলা নি বা সাব? পথ আগুয়ান না খোলা নি? ঠিক? বেদি পথ। আরো কিছু দূর আইছইন, আওয়ার বাদে খবরিয়ারে জিকাইছইন, কুফার মানুষ, রাস্তার মানুষরে জিকাইছইন, কুফার অবস্থা। বুলে, মুসলিম ইবনে আকিল শহীদ অইগেছে। কিলা শহীদ অইলা, ইবা আমি যাইরাম না, অনেক লম্বা মাতাই। তান দুইও বাচ্চাও শহীদ অইছে। হযরতে মুসলিম ইবনে আকিল রাদিয়াল্লাহু তাআলা শহীদ অইগেছইন, ই খবর ইমাম হুসাইন রাদিয়াল্লাহু তাআলা পাওয়ার পরে অউ তাইন কইছইন বুলে, তে আর কুফাত যাইতাম না। কিতা করতাম না? কুফাত। হযরতে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা চাইছলা ফিরিয়া আইবা। ইমাম মুসলিম রাদিয়াল্লাহু তাআলা আনহুর কিছু ভাইয়াইন আছলা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর লগে। তারা কইলা, সাব, আপনার কারণে আমার ভাই গিয়া শহীদ অইছে, আপনে এখন ফিরিয়া যাইতাগি মক্কাত মদিনাত। আপনে যুদি ফিরিয়া যাইন যাউক্কা গি, কিন্তু আমরা মুসলিম রাদিয়াল্লাহু তাআলা আনহুর ভাইয়াইন, আমরা আমরার ভাইর প্রতিশোধ না লইয়া আমরা ফিরতাম না, আমরা একলা যাই। আচ্ছা, কউক্কা চাইন, আমার কারণে একজন মানুষ গিয়া শহীদ অইছে, অখন তার ভাইয়াইন যাইবাগি তার প্রতিশোধ লওয়াত, আমি ফিরিয়া যাওয়া মুনাসিব দে তো? জি? অউ বাধ্য অইয়া ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু তান ভাইয়াইন্তর লগে, মুসলিম রাদিয়াল্লাহু তাআলা আনহুর ভাইয়াইন্তর লগে কুফার উদ্দেশ্যে অনেক জাগা আগুয়াই গেছইন। হঠাৎ করিয়া দেখইন যে একটা ছোট্ট কাফেলা, 1000 সৈন্যর একটা কাফেলা আইয়া সামনে রাস্তা বন্ধ করিয়া ফেলে। আগুয়াইছইন, সালাম দিছইন, সালাম বিনিময় অইছে। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু জিকাইন যে, "আপনারা কারা? আমরার রাস্তা বন্ধ করিয়া খাড়া।" তারা জবাব দিলা, "সাব, আমরা এজিদ সৈন্য।" আমরা কিতা? এজিদ। আমরারে উবায়দুল্লাহ ইবনে জিয়াদর পক্ষ তনে তথা এজিদর পক্ষ তনে আমরারে ফাটাইল অইছে। আমরা জানি আপনারে মুসলিম ইবনে আকিলে চিঠি লেখছইন, আপনে আইররা। অউ খবর পাইয়া আমারে ফাটাইল অইছে 1000 সৈন্য দিয়া, যেন আপনারে পাইমু। অনো আমরা একটা কথা জিকাইতাম, আপনে এজিদর আতো বয়ত করবা নি না করতা না? যুদি করিয়া থাকইন, তাইলে আপনার লগে আর কুনু ঝামেলা নাই, আর যুদি করইন না, তাইলে আপনার লগে আমরা যুদ্ধ করমু। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু কইলা, "ইটা কুন জাতর মুনাসিব? আমি তো নিজর ইচ্ছা আমি ই দেশো আইয়ার না।" চিঠি বার করিয়া দেখাইলা, কইলা, "অউ দেখো চিঠি অকল, কুফার মানষর চিঠি। খবরিয়া অকল গেছে, শত শত চিঠি অকল দিছে, আমারে বাধ্য করছে, কিয়ামতর দিন আটকাইবো, আল্লার কোর্টো বিচার দিবো। অখান হুনিয়া আমি বাধ্য অইয়া তারার দাওয়াত রাখতে বাধ্য অইছি। এখন ই কুন ব্যবহার? আমি তো নিজর ইচ্ছা আইছি।" তখন এই সেনাপতি উঠিয়া কইন, সেনাপতি মানে অউ সৈন্য অকলর লিডার যে, এইন উঠিয়া কইন, "সাব, আমরার উপরে দুঃখিত অইন না জানো, কারণ আমরা অইলাম হুকুমর গুলাম, আমরারে যেখান হুকুম করা অইছে অখান আমরা মানতে বাধ্য। সুতরাং আপনে আমরার উপরে দুঃখিত অইন না জানো, হয় আপনে এজিদর আতো বয়ত করউক্কা, না হয় আপনে যুদ্ধর লাগি রেডি।" ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু অনেক নমুনায় বুঝাইলা। ইবাদি যেইন এজিদ বাহিনীর 1000 সৈন্যর নেতা বা সেনাপতি, এর নাম আছিল হযরত হুর রাদিয়াল্লাহু তাআলা। নামটা কিতা? কউক্কা, হযরত হুর রাদিয়াল্লাহু। আমি কেনে হযরত হুর রাদিয়াল্লাহু তাআলা কইলাম? আল্লায় বড় মায়া করছিল। কারবালার ময়দানো যেদিন যুদ্ধ অইছিল, এই হুর রাদিয়াল্লাহু তাআলা আনহু সর্বপ্রথম তাইন ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর পক্ষে আইয়া ইসলামর পক্ষে যুদ্ধ করছে। অনেক লম্বা ঘটনা, আমি ইবায় যাইতাম না স্যার। হুর রাদিয়াল্লাহু তাআলা আনহুর ভিতরে আইলো বুলে রে, আসলেও তো ইমাম হুসাইনরে দুষবার কুনু সুযোগ নাই। অউ নিরলে তাইন কইলা, "ভাই, 1000 সৈন্যর সামনে আমি তুমারে সরাসরি ছাড়িয়া মক্কা মদিনাত যাইতে দিতাম পারতাম না। আপনারে আমি এক সময় দেই, আপনে এক কাজ করউক্কা, আমি আমার সৈন্য অকলরে বুঝাইমু যে ই বিষয়টার সমাধান অউক।" অখান কইয়া যখন তারা রাত্রিবেলা ঘুমাই যিবো, তখন আপনারে সুযোগ বুঝিয়া আমি কইমু, তখন আপনে আপনার বিবি বাচ্চা লইয়া যেন তনে আইছইন, অর্থাৎ মক্কা তনে আইছইন, ফিরিয়া আপনে মক্কা যাইবা। আমার মাতে বিরক্ত অইরা নি সাব? কারণ কারবালা আমি পারমু বা মাঝখান তনে মাততাম। পুরা কিচ্ছু বুঝতা নায়। কই তনে কারবালা আইলো, অখানটা সামান্য বুঝউক্কা। আরেকদিন আইলে আমারে কইন জানো, অন তনে আমি বাকি গেলা কইয়া। মাতখান বুঝাইতে পারছি তো? একটু ধারাবাহিক না কইলে মূল ঘটনাত আপনে যাইতা পাররা না। কেনে ই ঘটনাটা ঘটলো? জিকাইলা হযরতে হুর রাদিয়াল্লাহু তাআলা আনহু যে, "আপনে যে সময় বা আমার সৈন্য অকল ঘুমাই যিবা, অউ সময় আপনারে যুদি আমি হুকুম দেই, আপনারে যুদি আমি ইঙ্গিত দেই যে আপনে পারবা তো যাইতা?" ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু কইলা, "ভাই, পারমু।" সৈন্য অকলরে বুঝাইলা, "বা তুমি তাইন ঘুমাই যাও, তান লগে আমার বুঝাপড়া এখনো শেষ অইছে না, হয়তো আগামী কাইলকে শেষ অইযিবো।" সৈন্য অকল ঘুমাই গেছে। গভীর রাত্রিতে হুর রাদিয়াল্লাহু তাআলা আনহু কইলা, "ভাই হুসাইন, যত তাড়াতাড়ি পারইন এই এরিয়াটা ছাড়িয়া আপনে মক্কাত যাউক্কা।" সারা রাইত আটিছইন, সারা রাইত আটিছইন। বিয়ানতুবালা উঠিয়া ফজরর নমাজ পড়ছইন, আজানর টাইম অইছে, ফজরর টাইম অইছে, নমাজ পড়ছইন, নমাজ পড়িয়া দেখইন সারা রাইত আটিছইন ঠিক, কিন্তু ঘুরি ফিরি অউ ময়দানো, ঘুরি ফিরি হযরত হুর রাদিয়াল্লাহু তাআলা আনহু জিকাইন, "ভাই, গেছইন না?" বুলে, "সারা রাইত আটিছি, আমরা তো কইছি অনেক দূর অইছে।" কিতার লাগি যেন মনে অয়। "অসুবিধা নাই, আমি সৈন্য অকলরে বুঝাইমু, আপনে আজকে রাত্রে সুযোগ দিমু, আপনে সুযোগ বুঝিয়া যাইন।" এইভাবে এক রাইত অইছে, দুই রাইত অইছে, তিন নম্বর রাইত চান্স দিছে। তিন নম্বর রাইত যখন চান্স দিয়া হযরত ইমাম হুসাইন রাদিয়াল্লাহু তাআলা ফজরর নামাজ পড়ছইন, ফজরর নামাজ পড়িয়া সালাম ফিরাইয়া দেখছইন একজন পথিক মানুষ কান্দা বায় যার। সালাম দেইন, ডাক দিয়া জিকাইন, "ও ভাই, বাড়ি কই জানি না, তবে পারবায়নি একটা কথার জবাব দিতায়? আমরা বর্তমানে যে জাগাত অবস্থান করছি, এই জাগাটার নাম কিতা কইতায় পারবায়নি?" তখন এই পথিক মানুষটায় জবাব দিছে, "জানি না কইতনে আইছো মুসাফির অকল, তবে ইনো বেশি সময় থাকিও না, ই জাগা ইখান বালা নায়। ই জাগা ইখানর নাম অইলো কারবালা।" কার? কার অর্থ যন্ত্রণা, বালা অর্থ মুসিবত। কার অর্থ যন্ত্রণা, বালা অর্থ মুসিবত। ই জাগা ইখানো বেশি অবস্থান করিও না, ইখান অইলো যন্ত্রণা আর মুসিবতর জাগা। কিতাবো লেখইন যে হযরত হুসাইন রাদিয়াল্লাহু তাআলা যেমনে কারবালা শব্দ হুনছইন, সাথে সাথে তান শরীলর মাঝে একটা ঝাঁকুনি আইছে আর থমকিয়া গেছে। মুহূর্তর মাঝে চকুর পানি গড়াইয়া পড়ে। কাফেলার মানুষে ডাক দিয়া কইন, "হুজুর, ওগো নবীজির আওলাদ, কি কারণে আপনে কান্দইন আর এমন কেনে করইন?" ডাক দিয়া কইন, "ভাইয়াইন রে, ইচ্ছা করিয়াও তিন রাইতে ই ময়দান তনে বার অইতে পারছি না, আর কিয়ামত পর্যন্ত আর বার অইতাম পারতাম নায়। আইজ তনে দীর্ঘদিন আগে আমার নানাজান রহমাতুল্লিল আলামিন সাল্লাল্লাহু আলাইহি সাল্লামর ভবিষ্যৎবাণী অনুযায়ী হযরত আলী ফাতেমার খানদানর ফুলর বাগান যে জাগাত ধ্বংস অইবো, ইমাম হুসাইন, আমি হুসাইন আমার আওলাদ অকল লইয়া যে জাগাত শহীদ অইমু, আমার নানা রহমতুল্লিল আলামিনর ভবিষ্যৎ অনুযায়ী এই জাগার নাম অইবো কারবালা। আর আমরা বর্তমানে যে জাগাত আছি, এই জাগার নাম অইলো কারবালা। অতএব আর ইচ্ছা করলেও ই ময়দান তনে বারইয়া যাইতাম পারতাম নায়।" আল্লাহ আল্লাহ করো। যেদিন তাবু গাড়ছইন, যেদিন এই ঘটনা ঘটে, এদিন অইগেছে 7ই মুহররম। কয় তারিখ অইগেছে? 7ই মুহররম। আইজ তনে 3 দিন আগে, আইজকে 10ই মুহররম। ফজরর বাদে হযরত হুর রাদিয়াল্লাহু তাআলা আনহু আশ্চর্য অইয়া জিকাইন, "ভাই, আইজও গেছইন না?" অউ সারা ঘটনা ভাঙ্গিয়া কইলা। হযরত হুর রাদিয়াল্লাহু তাআলা আনহু কইলা, "ভাই, দুঃখিত, আমি আর আপনারে সুযোগ দিতাম পারলাম না, কারণ এজিদর পক্ষ তনে আরো 4000 সৈন্য উবাইদুল্লাহ ইবনে জিয়াদে পাঠাইছে। আগর 1000 আর এখন নতুন আরো 4000।" এর মাঝে কঠিন একটা ফয়সালা আইছে যে ইমাম হুসাইনরে যেনো পাইবা অনো যুদ্ধর লাগি বাধ্য করো। অনেক লম্বা অইযিবো মাতিকা, একটু সংক্ষেপ করিয়া আনি। একদিন, দুই দিন, তিন দিন এই ময়দানো বউত বুঝাপড়া করইন। এজিদর পক্ষ তনে প্রতিনিধি অকল, এজিদর পক্ষ তনে বউত নামি দামি মানুষ অকল আইলা, বড় সম্মানী মানুষ অকল আইলা। সবে আইয়া ইমাম হুসাইনরে বুঝানির চেষ্টা করলা যে আপনে এজিদর আতো বয়ত করুন। কিন্তু ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু সাফ এক কথায়, "আমি জমিনে এজিদর আতো কুনু সময় বয়ত করতাম না।" অউ শেষ পর্যন্ত যখন তাইন বুঝাইলা যে তুমরা কও, এজিদ সত্যর উপরে না আমি ইমাম হুসাইন সত্যর উপরে? আমার নবী রহমতুল্লিল আলামিনর ধর্ম এজিদর চালচলনর লগে মিলে না আমার চালচলনর লগে আমার নবীজির ধর্মটা, আল্লাহর দ্বীনটা মিলে? লাজবাব, কুনু জবাব তারার নাই। কিন্তু তারপরেও তানরে শব্দ ব্যবহার করা অয় না। আখের তাইন উঠিয়া কইছলা, বলে, "তে এক কাম করো, এক কাম করো, হয় তুমরা আমার তিনটা প্রস্তাব তনে একটা প্রস্তাব রাখো।" কয়টা প্রস্তাব? দয়া করি কউক্কা, কয়টা? তিনটা প্রস্তাব। এক প্রস্তাব অইলো, তুমরা সরাসরি আমার লগে, এজিদর লগে দেখা করার সুযোগ করিয়া দেও। আমি আমার এজিদর লগে বুঝাপড়া করিয়া যেটা আমার নসিবো আছে, আমারে সরাসরি এজিদর লগে বুঝাপড়ার সুযোগ। যদি ই প্রস্তাবটা তুমরার মনোপুত না অয়, তাইলে তুমরা আমারে, আমি যেনতনে আইছি, আমারে অনো ফিরিয়া যাইবার সুযোগ করিয়া দিলাও। অর্থাৎ আমি মক্কা তনে আইছি, আমারে মক্কা মদিনাত যাইবার সুযোগ করিয়া দিলাও। যদি অউটা তুমরার মনোপুত বা পছন্দ না অয়, তাইলে তুমরা আমারে এমন একটা এলাকাত দেও, যে এলাকাত কুনু মুসলমান নাই, বা যে এলাকাত ইসলামর জিহাদ চলের, হনো গিয়া বাকি জীবনে আমি আল্লার দ্বীনর দাওয়াত দিয়া ইসলামর পক্ষে আমার সারাটা জীবন কাটাইয়া আমি দুনিয়া তনে বিদায় নিতে। আচ্ছা, বুঝিয়া থাকলে কউক্কা, এই তিনোটা প্রস্তাবর মাঝে শান্তি না অশান্তি? বেজাল না শান্তি? একেবারে নিষ্পত্তির সুন্দর পথ নায় নি সাব? কিন্তু যে সময় এজিদ বাহিনীর লিডার অকল যেগুন সম্পত্তি লুভী আছিল, যেগুনি দুনিয়ার লুভী আছিল, তারা এই গোটা কথাগুলারে কানো জাগা দিছিল না। উঠিয়া কইছিল, "ইতা প্রস্তাব টস্তাব কিচ্ছু কামে আইতো নায়, হয় যুদ্ধ করো, না হয় এজিদরে।" মাত বুঝরা নি? ওই ইমাম হুসাইন রাদিয়াল্লাহু তাআলা একবার নায়, অসংখ্যবার তাইন তারার সামনে বক্তব্য দিছলা, আর উঠিয়া পরিচয় তুলিয়া ধরছলা, "আমি কে তুমরা চিনো, তুমরা চিনো আমি কে? আমি অইলাম খাতুনে জান্নাত ফাতেমার আওলাদ, আমি শেরে খুদা আলীর আওলাদ, আমার বাবা খয়বরর যুদ্ধ অউ অবস্থা করছইন, আমি কে তুমরা চিনো? আমি অউ হুসাইন, যে হুসাইনরে আল্লার রসুলে বড় মহব্বত করছইন, যে হুসাইনরে আল্লার রসুলর মাধ্যমে আল্লায় জান্নাতি অকলর সর্দার বানাইছইন, অতএব তুমরা কার লগে দুর্ব্যবহার করতায়?" সারা বারে বারে তারার সামনে তুলিয়া ধরার বাদেও তারা মানতে রাজি অইছে না। এর ভিতরে আরো 17,000 সৈন্য আইয়া কারবালাত পৌঁছিছে। অইলা মোট 22,000 সৈন্য। কয় হাজার? 17 আর পাঁচে কত? 22,000 সৈন্য কারবালাত। 72 জন মতান্তরে 80-82 জন মানুষ, না কিতা? একদিকে 80 জন বা 70 জন মানুষ, আর একদিকে 22,000 সৈন্য। এর মাঝে 4,000 ফুরাত নদীর পানি পড়া দিবার লাগি। 4,000 খালি ফুরাত নদীর পানি পাড়া দিবার লাগি, আর বাকি 18,000 যুদ্ধত ময়দানো ওই এরারে মারার লাগি। এর মাঝে দুধর বাচ্চাইনও আছে। আমি কথা আনতে অনো শেষ করিলাইমু সাব। আমি অনো শেষ করবো অউ কারণে, সবেমাত্র আমি কারবালাত আইয়া ঢুকরাম, কারবালাত সবেমাত্র আইয়া ঢুকরাম। আইজকে কারবালার শেষ রাইত, আগামী কাইল শুক্রবার অইযিবো। আইজকে 9ই মহররম, কাইলকে 10ই মহররম। আইজকে সন্ধ্যার সময় নবীর আওলাদ অকলর তাবুর চতুর্দিকে রাত্রিবেলা এমন ভাবে কটাক্ষ ভাষায় গালাগালি, খারাপ ব্যবহার করিয়া নবীর আওলাদ অকলর প্রতি অকথ্য ভাষায় গালাগালি অকল শুরু অইছে, যেটা গালাগালি আর যেটা শব্দ অকল হুনিয়া ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর ডেরার তাবুর মহিলা অকলে চিৎকার করিয়া কান্দন আরম্ভ করইন। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু বাধ্য অইয়া বার অইয়া এজিদ সৈন্য অকলর গেছে, তারার সৈন্যর নেতার সামনে গিয়া কইন, "একটা অনুরোধ করি, আগামী কাইল মহররমর 10 তারিখ, আইজকুর রাইতটা অইলো আশুরার রাইত। আল্লার ওয়াস্তে, নবীজির ইজ্জতে তুমি আমরারে আইজকুর অউ রাইতকুর সময়টা দেও। কাইল দিনর সূর্য উঠার লগে লগে, সকালকুর সূর্যটা দেখার লগে লগে তুমরা যেখান জানে কয় অখান করিলিও। আইজকে আশুরার রাইতকুর ইবাদতটা করার সুযোগটা না পাই।" কিতাবো লেখছইন যে অখানো একজরা মায়া করছিল, অউ সময় সৈন্যর লিডার যে আছিল, নেতা যে আছিল, অউ মানুষটায় তার সৈন্য অকলরে ইনতনে হরাইয়া লইয়া গেছিল। এই রাইতটা এবাদতির লাগি হযরত হুসাইন রাদিয়াল্লাহু তাআলা আনহু পরিবারর তান সঙ্গী সাথী অকলরে জমাইয়া মিটিং ডাকছইন। মিটিং ডাকিয়া কইন, "এক কাজ করো, আমার আওলাদ অকল সহ তুমিতাইন যারা আছো, সব তুমিতাইন আইজ রাইতকুর ভিতরে এই ময়দান ত্যাগ করিয়া যাও।" কারণ এই কারবালার আগুইন একমাত্র আমি এই হুসাইনর কারণে শান্তি অইতো। তুমাতানরে দিয়া এই কারবালার আগুইন নায়, একমাত্র আমি হুসাইন। সঙ্গী অকলে জবাব দেইন, "সাব, আপনে কিতা?" বলে যে, "আমার কারণে তুমিতাইন জীবন নষ্ট।" আল্লার জমিনো তো বউত মানুষ আল্লার রসুলর লাগি জান দেওরা আছে না নি? এর মাঝে কিছু সাথী অকলে জবাব দেইন, কইন, "সাব, আপনে কিতা?" আজকে হয়তো আপনারে ছাড়িয়া আমরা সাময়িক জীবন বাঁচাইবার লাগি গেলামগি, কাইল কিয়ামতর ময়দানো রহমতুল্লিল আলামিনর সামনে আমরা কুন মুখে হাজির? এরদায় আপনার গেছে অনুরোধ, শাহাদতর পেয়ালা পান করা পর্যন্ত দয়া করি আপনে আমরারে লগখান ছাড়াইন না জানো। দুনিয়াত যেভাবে আপনার লগ ধরছি, এই রক্তমাখা শরীর লইয়া কিয়ামতর ময়দানো আপনার লগে আমরা নবীজির কান্দাত হাজির অইতাম। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু সঙ্গী অকলরে কইলা, যদি এমন অইয়া থাকে, অর্থাৎ কেউ যদি যাইতে চাও না, আইজকে অইলো আশুরার রাইত, সব যার যার তাবুত যাওগি, গিয়া এবাদত বন্দেগি করিয়া যত পারো আল্লার গেছে কান্নাকাটি করো, কারণ জীবনে আর দ্বিতীয় দিন ইভাবে আর ফিরিয়া আইতো না। আমার ভাই অকল, বন্ধু অকল, ফজরর নমাজ পড়িয়া তাবুর ভিতরে বিবিরে ডাকিয়া ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু কান্দাত। হযরত হুসাইন রাদিয়াল্লাহু তাআলা তান আপন বিবিরে কান্দাত আনিয়া কইন, "বিবি, ও বিবি, আল্লার ওয়াস্তে আমার উপরে দুঃখিত অইও না, মনো কষ্ট নিও না, হয়তো জীবনে কুনু কষ্ট দিয়া থাকতে পারি, আল্লার ওয়াস্তে মনো কষ্ট হরাইয়া দিও, আমারে ক্ষমা করি দিও।" ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু বিবিয়ে জিকাইন, "সাব, আপনে এমন ভাবে কথা কইন, কারণ কিতা?" ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু চকুর পানি ছাড়িয়া কইন, "বিবিরে, জীবনর শেষ মুহূর্তে আইছি, সারা রাইত ইবাদত বন্দেগি করছি, তিলাওয়াত করছি, নফল নামাজ পড়ছি, ফজরর নামাজ পড়ছি, নামাজ পড়িয়াউ জায়নামাজো রইছি, হঠাৎ করি তন্দ্রার ভাব, চকুর মাঝে ঘুমর লাইট আইছে। অউ সময় চাইয়া দেখি আমার নানা রহমতুল্লিল আলামিন, নবী কামলিওয়ালা, আমার বাবা আলী, আমার মা ফাতেমারে লইয়া কারবালার ময়দানো আইয়া হাজির। আমি আমার নানারে দেখিয়া বড় খুশি অইছি। আরজ করছি, ইয়া রাসূলুল্লাহ, আপনার বাচ্চাইন লইয়া আমি খুব বিপদো পড়ি গেছি।" আমার নানাজানে আমারে খুব সান্ত্বনার জবাব দিয়া কইলা, "ও হুসাইন, একটুও চিন্তা করিও না, আল্লায় তুমাতানরে কবুল করবা।" ইয়া রাসূলুল্লাহ, আমি কি হকর উপরে আছি? আপনার আওলাদ অকল কি হকর উপরে? নবীয়ে সান্ত্বনার বাণী হুনাইলা, আমার বাচ্চাইন, তুমিতাইন হকর উপরে আছো। ইয়া রাসূলুল্লাহ, আমি আইজ উপাস, 3 দিন অইগেছে, কুনু খানি নাই, পানি নাই। নবী গো, আমি উপাস আছি। আল্লার রসুলে ফরমাইন, "ও হুসাইন, মোটেও চিন্তা করিও না, খুব কম সময়কুর ভিতরে দুনিয়ার মুসলমান অকল মসজিদর ভিতরে জুমা আদায় করবো, আর তুমার মতো আওলাদে রসুলরে কারবালার ময়দানো আমার বাচ্চাইন্তরে শহীদ করা অইযাইবো। আমি নবী রহমতুল্লিল আলামিনে জান্নাতি ইফতার লইয়া তুমাতানর অপেক্ষাত রইছি।" অউ কারবালার ময়দান শুরু অইছে। সত্যিকার অর্থে কথা, এই কারবালার ময়দানো কি নবীর আওলাদ অকল ইচ্ছা করি দুনিয়াবি কুনু স্বার্থে যাওয়া না, ইনো একমাত্র দ্বীনর স্বার্থে যাওয়া? আল্লার ওয়াস্তে জবান খুলিয়া জুরে কউক্কা। নিজর ইচ্ছা যাওয়া, নিজর স্বার্থে যাওয়া না দ্বীনর স্বার্থে যাওয়া? আল্লার দ্বীনর স্বার্থে যাওয়া। অলা নায়নি কথা? দিছে না কষ্ট দিছে? আল্লার ওয়াস্তে জুরে মাতউক্কা। বিদায়া ও নেহায়া, এমনকি শামে কারবালা লাগাইয়া দুনিয়ার বিখ্যাত কারবালার ঘটনা যত কিতাবো লেখছইন, সব কিতাবর মাঝে ই হাদিসটা নকল করছইন। হযরতে উম্মে সালমায় স্বপ্নে দেখছইন, মা উম্মে সালমায় স্বপ্নে দেখছইন নবীজিরে, আল্লার রসুলর চুল মুবারক এলোমেলো, দাড়ি মুবারক এলোমেলো, নবীজির চুল দাড়ি মুবারকর মাঝে ধুলাবালি লাগাইন। জিকাইছইন, ইয়া রাসূলুল্লাহ, আম্মা আব্বা আপনার উপরে উৎসর্গ অউক্কা, নবী গো, এই অবস্থায় কেনে? নবীজি অউ সময় কইছইন, ও উম্মে সালমা, আইজ কারবালার ময়দানো আমার বাচ্চা ইমাম হুসাইনরে তান সঙ্গী সাথী অকলরে বড় নির্মমভাবে হত্যা করা অইছে। সত্যিকার অর্থে নবীরে স্বপ্নে দেখা, সাথে সাথে সত্য দেখা, আল্লার হাবিবর বিবি আমরার মা উম্মে সালমা যে স্বপ্নে দেখছইন, হযরতে আম্মাজান, হযরতে হুজুরে পাক সাল্লাল্লাহু আলাইহি সাল্লামর বিবি সাহেবানি আম্মাজান উম্মে সালমার এই স্বপ্নটারে কেন্দ্র করিয়া আরো অসংখ্য সাহাবী অকলেও স্বপ্নে দেখছইন। ইখান তনে প্রমাণ করে নবীয়ে কারবালার ঘটনায় খুব কষ্ট পাইছইন না নবী খুশি অইছইন? দয়া করি জুরে মাতউক্কা, কষ্ট পাইছইন না খুশি অইছইন? তে আল্লায় নু কইলা যে নবীরে আর আল্লারে কষ্ট দিবো, তার উপরে লানত আল্লার। এজিদর উপরে আল্লার দোয়া না লানত? জুরে মাতউক্কা। আমি কইয়ার না, আল্লায় কইরা। এক। 2 লম্বর কথা অইলো, মানুষ মরে, মরার মাঝে বউত ধরন থাকে। মাতউক্কা চাও। অউ যে করোনা গেছে, বউত মানুষ মরছে, বেমারে বউত মানুষ মররা, অ্যাক্সিডেন্টো বউত মানুষ মররা, দেশর লাগি যুদ্ধ করিয়া বউত মানুষ মররা, মররা না নি? বিভিন্ন নমুনায় স্বাভাবিক মউত আছে, কিন্তু মউতে মউতে বাইত আছে, মউতে মউতে বেশ কম আছে। দুনিয়ার মাঝে শ্রেষ্ঠ মউত কার? বুলে, যে আল্লার রাস্তায় মরে। জুরে কইন সুবহানাল্লাহ। এরারে কিতা কওয়া অয়? শহীদ কওয়া অয়। দয়া করি জুরে কউক্কা, কিতা কওয়া অয়? আর শহীদর বেলা আল্লায় কইরা, "ওয়ালা তাকুলু লিমান ইউকতালু ফি সাবিলিল্লাহি আমওয়াতা।" আমওয়াত। আল্লায় কইরা, যেরা আমি আল্লার রাস্তায় জীবন কুরবানি করিলাইছে, এরারে তুমরা মৃত কইও না, বাল আহইয়া, বরং আমি আল্লায় কইরাম আমার ইতা জিতা। জুরে কইন সুবহানাল্লাহ। ই কথাখান কার? মাতরা না, ই কথাখান কার? আরেক আয়াতো কইরা, "ওয়ালা তাহসাবান্নাল্লাযীনা কুতিলু ফি সাবিলিল্লাহি আমওয়াতা বাল আহইয়াউন ইনদা রাব্বিহিম ইউরযাকুন।" আল্লায় কইরা, আমার রাস্তায় যেরা মরছে, এরারে মৃত কইও না। আমি আল্লায় কইয়া আমার ইতা জিতা, তুমরা বুঝরায় না। আমি আল্লার পক্ষ তনে এরারে আমি রিজেকও দিয়া থাকি। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু শহীদ অইছলা নি? আল্লার ওয়াস্তে জবান খুলিয়া কউক্কা, শহীদ অইছলা নি? জুরে কউক্কা, শহীদ অইছলা নি? সাইয়্যিদুশ শুহাদা, সাইয়্যিদুশ শুহাদা। দুনিয়াত যত শহীদ অইবা, তর মধ্যে সর্দার আল্লায় তানরে বানাইয়া। মাতইন না সাব। সাইয়্যিদুশ শুহাদা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু, শহীদ অকলর সর্দার আল্লায় তানরে বানাইয়া দিছে। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু শহীদ অইয়া আল্লার নৈকট্য হাসিল করছইন। এজিদ শহীদ অইছিল নি? বড় বেমারে মরছিল। মাতইন না? এজিদ বড় বেমারে মরছিল, নাউজুবিল্লাহ। এটা লগ ধরতে বালা করি লগ ধরা লাগে। সৎসঙ্গে স্বর্গবাস, অসৎসঙ্গে সর্বনাশ। এজিদর লগ যেগুইন্তে ধররা, আমি তারে গালিয়াই না, খালি অখান কই, লগ ধরছত যাইতে যাইতে ধরি ছাড়িস না। কারণ নবীজিয়ে ফরমাইছইন, "আল মারউ মাআ মান আহাব্বা।" যে যার লগ ধরবো, তার লগে তার কিয়ামত অইবো। মাত বুঝছইন না? ইখান আমার কথা না, নবীজির কথা। আল্লার রসুলে কইছইন, যেগে যেগুর লগ ধরবো, অগুর লগে তার কিয়ামত অইবো। এখন এজিদর লগ যেগে ধরছে, হে ছাড়তো নি না থাকতো যাইতে যাইতে? যাইতে যাইতে ধরিয়া রাখিস রে ভাই, কারণ হাশরর দিন উঠতে তো তার লগ খান। আমরা আল্লায় তৌফিক দিলে আমরা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর লগ ধরতাম। আমরা তানরে দিল দি মহব্বত করি, মাতইন না? আমার পীর ও মুর্শিদ ফুলতলি সাবে সারা জীবন ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর পক্ষে মাতিছে। এজিদরে আমরা কাফির কই না, কিন্তু এজিদরে কুনুদিন ভালাও কইতাম না। কারণ এজিদ খারাপ অওয়ার পিছনে লাখো প্রমাণ আছে, ভালা অওয়ার পিছনে কুনু প্রমাণ নাই। কথা ঠিক না? ঠিক না? আল্লায় না করউক, এজিদর যুদি কারবালার ঘটনায় যুদি জাহান্নামি নাও অয়, হাররার ঘটনায় এজিদরে জাহান্নাম তনে বাঁচাইবার কুনু সুযোগ নাই। কুনুদিন আইলে আমারে মনো করি দেইন জানো, হাররার ঘটনা, এজিদর কারবালার ঘটনার বাদে যে ঘটনা মদিনা মুনাওয়ারাত ঘটাইছিল এজিদে, ই ঘটনা তনে এজিদ বাঁচবার কুনু সুযোগ নাই। ই ঘটনার লাগি সম্পূর্ণরূপে দায়ী অইলো এজিদ। কিয়ামতর দিন বাঁচবার কুনু সুযোগ নাই। 60,000 সৈন্য, 70,000 সৈন্য পাঠাইছিল মদিনা শরীফ আক্রমণ করছে। মদিনার পবিত্র মা অকলর ইজ্জত নষ্ট করছে, নবীর সাহাবী অকলরে হত্যা করছে, মসজিদে নববীত মানুষ খুন করছে, ঘোড়া উট বান্ধিয়া থইছে, নবীর রওজা শরীফর কিনারাত উটে ঘোড়ায় পেশাব পায়খানা করছে। 3 দিন পর্যন্ত মসজিদে নববীত আজান একামত অইছে না। 3 দিন পর্যন্ত নবীজির মসজিদো আজান একামত জামাত অইছে না, নমাজ অইছে না। এই সারাটা ঘটনার পিছনে আছে এজিদ। বেহেস্ত দিতা। আল্লাহ তুমার ঘরো বইয়া কইয়ার, ইগুর লগে আমারে বেহেস্ত দিও না, এতে দুজখো উঠবে। ইগুরে যদি বেহেস্ত দেয়, ই বেহেস্তো আমি যাইতে রাজি না। আমরার বিশ্বাস, আল হাসানু ওয়াল হুসাইনু সাইয়্যিদা শাবাবি আহলিল জান্নাহ। আল্লাহর নবীয়ে ফরমাইছইন, হাসান হুসাইন জান্নাতি অকলর সর্দার। যদি আল্লায় জান্নাতি অকলর সর্দার হযরত ইমাম হাসান হুসাইনরে যেদিন বানাইবা, আল্লায় যেদিন দয়া করিয়া বানাইবা, এদিন হযরত ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু জান্নাতর দরজাত থাকবা, ইমাম হাসান রাদিয়াল্লাহু তাআলা আনহু জান্নাতর দরজাত থাকবা। অউ জান্নাতর দরজা বায় তো এজিদ হামাইতা, হামাইও চাচা। অউ দিন বুঝা যাইবো নে কত খাতির মোহাম্মদ কুরআন। আল্লাহর দোয়াই দিয়া কইয়ার, ব্যক্তিগত এজিদে আমার 10 টেকারও ক্ষতি করছে। আপনারার কুনু ক্ষতি করছে নি? কুনু জাগা জমিন মারছে নি? কেনে ইগনাইনতা মাতিয়া? আজকে মুসলমান অকলেও, আমি পয়লা কইছি না নি যে কারবালার যুদ্ধ তনে ইসলাম দুইটা রাস্তা ধরছে। দয়া করি জবাব দেউক্কা, কয়টা রাস্তা? কয়টা পথ ধরছে? একগুরে অইছে এজিদি মুসলমান, আর অগুরে অইছে ইমাম হুসাইনি মুসলমান। ঠিক নি না? ঠিক না? এরদায় আল্লার গেছে চাউক্কা, আল্লায় যেন আমরারে হুসাইনি মুসলমান হিসাবে নবীর আওলাদ অকলর মহব্বতর লগ ধরিয়া থাকার তৌফিক দিতা, কউক্কা আমিন। বেশি বিরক্ত করিলিছি, গালিয়াইন না জানো, তবে ধারাবাহিক মাতলে আমার ভাই মৌলানা সাবে যে কথা কইছলা, তে পারলে একটু গুছাইয়া মাততাম, আমি পারছি না সাব। তবে সামান্য মনে অয় আমি ধারণা দিতে পারছি নি যে কারবালা খান কইতনে আইছে। মাতইন না? কুনু মুসলমানর পুয়ায় যদি কয় কুনুদিন, বুলে, এজিদ রাদিয়াল্লাহু তাআলা আনহু কুনু দোষী ছিলেন না, ইমাম হুসাইন এত কম মানুষ নিয়ে কেন তাই উনি কারবালায় গিয়ে যুদ্ধ জড়ালেন? কইন জানো বলদ, কিতা জানো আর মানষরে কিতা জানাইতায়? মাতইন না? আগে জানার দরকার, ইমাম হুসাইন কুনু সময় যুদ্ধত গেছইন না। ইসলামর শান্তি, মুসলমানর শান্তির লাগি ত্যাগ করছইন, এমনকি শেষ পর্যন্ত ইসলাম জিন্দা হোতা হ্যায় হর কারবালা কে বাদ। এই জমিনো ইসলামরে জিন্দা রাখার লাগি নিজর মাথা মোবারক দিলাইছইন, নিজর বাচ্চাইন্তরে শহীদ করিলাইছইন, তবুও কুনু বাতিলর গেছে মাথা নত করছইন না। আল্লাহ, তুমি আমরারে যতটা দিন বাঁচাইয়া রাখো, আল্লাহ হকর উপরে রাখিও, কুনু বাতিলর গেছে আমরার মাথা নত করাইও না, কউক্কা আমিন। নবীজিরে মহব্বতে একবার সালাম দেই।